นันทิวัฑฒโน เอวังตวังวิชโยโหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขโณ สุมุหุตโต จะ สุยิตถัง พรัหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไหว้พระไปปิ๊นตี้เรียบร้อย ก็ขอพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา ได้มีสรีติขาอายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน เสี้ยงจิราธิกาลยาวนานเนาะ เป๋นก๋านตี้ว่าเผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้ศึกษาน้ำธรรมกำสอน แล้วก็เป๋นเนื้อนาบุญของศรัทธาญาติโยมได้กราบได้ไหว้ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของป้อออกแม่ออกศรัทธา สาธุเจ้านี่มีความสำคัญ ศรัทธาญาติโยมตังหลาย มีกิ๋นมีตานเนาะ บ่ว่าจะเป๋นงานมงคล งานอวมงคล ก๋านสาธุเจ้าครูบาอาจ๋ารย์ไปก็บ่เป๋นหยังแล้วเนาะ งานศพงานสาก็ดีนะ ก๋านว่าตุ๊เจ้าขอเปิ้นไปนี่เปิ้นก็ โอ้ ก็แล้วหมดอะนะ อันตี้กึ๊ดตี้จาตี้ไหนนะ ไปสวดโกมน้ำบ่อกา ตี้กึ๊ดตี้จา เอ้า นิมนต์ตุ๊เจ้าเข้าไป แป้ห่อแป้ม่านหมดนะ ศรัทธาญาติโยมเนาะ ว่า มันเป๋นเคล็ดลับเนาะ มันเป๋นเคล็ดลับเป๋นติเนาะ แต่ว่าบางคนเนี่ยไปตึ๊ดน้ำบ่อ ไปบ่องประตู๋ฮั้วใหม่ ก่อนนี่เปิ้นต้องเอาตุ๊เจ้าเนาะ นะ เอ๊ะ จะตึ๊ดประตู๋ฮั้วนี่เน่อ แล้วจะมาเปิดประตู๋ฮั้ว เปิ้นก็เอาตุ๊เจ้าไป เอาผ้าอันนี้ เอาผ้าก็เอาเนี่ยบ่ ประตู๋เงินประตู๋ทองมีเต็ดนี่เน่อ นี่นะ แล้วไปปิดประตู๋นั้นก็เอาตุ๊เจ้าเข้าไปก่อน ตี้กึ๊ดตี้จาใจ๋เข้าไป นี่ เนี่ยไปทำพิธีอันเป๋นมังคละเป๋นมงคลเนาะ ปัด เสนียดจังไรตังหลายต่างๆ ไอ้ฮ้ายไอ้ขาด เปื้อหื้อมาใก้มากายอี้ก่ะ หื้ออันนี้ไก๋แสนหยดแสนวานะ ก็ว่ากั๋นไป วันนี้ก็มาปบมาปะกั๋น ศรัทธาญาติโยมตุ๊ลุงก็ มีบุญแถมวันนึ่ง ศรัทธาตังหลายตวยเนาะ แล้วก็เป๋นอานิสงส์ตี้ได้มาปบมาปะกับศรัทธาญาติโยมตังหลาย เต้าตี้ผ่านมานี่ก็ตุ๊ลุงก็บ่ได้จัด เพราะว่าได้ไปแสวงบุญเนาะ ไปแสวงบุญไหน เดี๋ยวจะเล่าหื้อฟังหื้อหน่อยนึ่ง โอ้ ไปหลายตี้เนาะ ศรัทธาญาติโยมตังหลาย ได้ฮับเมตต๋าจากอาจ๋ารย์พระครูกัลยาณปราโมทย์นะ เปิ้นก็ว่า เอาตุ๊ลุงไปตวยแถมต๋นนี่นะ ตี้จริงเปิ้นก็ไปเซาะหลายต๋นน่ะ เปิ้นบ่ได้ไป เปิ้นติดก๋านติดงาน ตุ๊ลุงก็ใค่เปิดหูเปิดต๋ากั๋นเนาะ ก็เปิ้นว่า อันตี้วางว่าอัน ตุ๊นนึ่งอี้ก่ะ เฮาก็ถามว่า แล้วก็รถเต้าใดเนาะ เปิ้นว่า ไปฟรีนี่ก่ะ อันเปิ้นจะเก็บหยังกับเฮา ต้านแม่บุญปั๋น อูบคำโด จังกระดาษปู้นน่ะ อันนี้เป๋นผู้นำบุญใหญ่ เปิ้นก็กับ โอ้ หลายเนาะ ตี้ไปกั๋นวันนั้นก็ โอ้ ก็มีตางไปในก็มีต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง แล้วก็ตุ๊ลุงตี้ซอยห้อยต๋ามเปิ้นไป แล้วก็เณรอุปัฏฐากอุปถัมภ์อาจ๋ารย์ต้านพระครูสมหวังเฮาเนี่ยนะ เณรวัดม่อนห้วยแก้วแถมตุ๊นนึ่ง เอ้ย กับป้ออาจ๋ารย์ป้อหนานถิตนำดู ป้ออาจ๋ารย์ของอาจ๋ารย์สมหวังนะ มรรคนายกก็ไป แล้วก็อ้ายบุญสมแถมนี่ ขโยมโคง อ้ายบุญสมนี่เปิ้นก็อยู่ตางดอยสะเก็ดปู้นเนาะ เป๋นลูกศิษย์กุนกุฏิของอาจ๋ารย์พระครูสมหวังอะ แล้วก็มีมหารัตนอุบาสิกานะ ก็มีแม่บุญปัน อูบคำ หรือว่าแม่นิดเนาะ อันนี้เป๋นผู้นำบุญเนาะ แล้วก็โยมน้ำเพชร โยมจันทรา อันนี้เปิ้นก็ไปกิ๋นไปตานตวย โยมต้อย สองต้อยนี่นะ จื้อเปิ้นเหมือนกั๋น แล้วก็โชเฟอร์ผู้ใจ๋ดี อ้ายอนุชา โอ้ เปิ้นเป๋นไทยอะไรทำไมเนาะ เส้นตางหมด จะถามว่า คันแดมว่าจะไปตี้หั้นตี้นี่ เปิ้นฮู้ตี้ตางหมดนะครับ รถก็ปอฮ้ายปอดี บ่โวยเกินไป มอกปอฮ้ายปอดี ตุ๊ลุงได้นั่งประกบหน้าบ่เนาะ โอ้โธ่ ดูตางหันน่ะ โอ้ย หลวงเอ๋ย รถนี่มันจะว่าบ่ฮ้ายบ่ดีเนาะ ตางกรุงเทพฯ กรุงนานะปู้นนะ อย่างบีบินน่ะ มีสะปะ เพราะว่ารถจิ๊บ รถเก๋ง รถบัส รถทัวร์ รถตี้มันต่างรถแถมนี่นักขนาดอะ โอ้ รถใหม่นะ มันต่างสองเจ้นกั๋นเนาะ กั๋นไหนมันลากเนี่ย เป๋นล้อ เป๋นรถโพงเนาะ แปดกั๋นกั๋นน่ะ มันมีสี่กูแปดกั๋นน่ะเนาะ โอ้ กะเดี่ยวก็ปะ กะเดี่ยวก็ปะ เขายังมาโรยนำเลย เขาได้เอาไปซื้อไปขายตี้ไหน รถจิ๊บ รถเก๋งเปิ้นต่างกั๋นมาซะนะ ก็ไปก๋างวันมาดูตางหันหน่อยเนาะ ศรัทธา ไปเมื่อวีเมื่อวันเนี่ย กำไปก็ไปก๋างวัน เฮาผ่อดูตางหันบ้านหันเมือง ปันกั๋นปะตี้ตุงตี้นาก็หันเข้าเขียวกั๋นเนี่ยนะ บ่หันควายเนาะ แม่งัวโตควายขึ้นบ่หันหอ บ่หันควายเนาะ กั๋นไปเข้าไปเข้าก็ไปตึกรามบ้านจองก็โมน บ้านเมืองเปิ้นนะ ตุ๊ลุงบ่ได้ไปตางกรุงเทพฯ เป๋น 3-4 ปี๋ปู้นแล้วกะฮะเนาะ เปิ้นไปวัดเก่าเจริญธรรม ไปวัดพังงาก้าวนะ ก็บ่จะได้ไปกับเปิ้น ฮู้ข่าวแล้วนี่ก็ติดงานนี่ ตุ๊ตางนับรถแม่หลวง ปุ๊ดโธ่ รถชนิดใดก็มีหมดหอ รถใหม่ตึงหมดเนาะ ก็ว่าไฟแดงนี่นะแม่หลวง ไอ้พวกมาติดกั๋นเป๋นกิโลนะ โอ้ โอ้ ก็มันมีไฟเขียวไฟแดงนี่ ในรถหาดตำกั๋นเปล่าเนาะ บอกก้องว่าไฟเขียวเนี่ย พวกต่างคนเอาบึ้นบ้านบึ้นบ้านนะ พวกเปิ้นขับจ๊าก็บ่ได้นะแม่หลวง โธ่ เปิ้นโวยก็โตโวยนั่นเนาะ มันมีสองเลนสามเลนกั๋น รถ เอาดูตางเดีย ผ่อเนี่ย แต่เดิมกั๋นมันโวยนี่ผ่อป้อมเต้น โอ้ ก็ตังเปิ้นก็เหมือนตังเฮาเนี่ย ซ้ำตี้ซ้ำแห่งก็แห้งแล้ง กำไปบ่ปะฝุ่นสักเม็ดละ แห้งแล้งเนาะ ซ้ำตี้ก็จุ่ม มันก็ฝุ่นถ้าตกมันไขว่กั๋นนะ ไปผ่อตูบกาดฮ้านก๊า โฮงอู่รถก๊า ตี้เปิ้นขายข้าวขายของล้างกั๋นไปจะนักอ่ะ ปั๊มน้ำมันก็หยุดกิจก๋านกั๋นไป รับส่งโควิดเนี่ยเนาะ ก็เป๋นลานกว้างลานธรรม แล้วก็มีเปิ้นนั้นเอาอันเนี้ยตุ๊กต๋าเนี่ยกวักแยบแยบแยบนะ พอก็ว่างเปล่าโยม โอ้ เศรษฐกิจบ้านเฮาเมืองเฮาเนี่ยมันบ่ค่อยดีลูกเอ้ยเนาะ ตุ๊ลุงก็บ่เข้าในบ้านในเมืองสักเตื้อ ก็ไปผ่อบ้านผ่อเมืองเปิ้นลอ เปิดหูเปิดต๋าพ่องโอ้ย ก็ไปจุดแรกนี่ก็ไปจุดตี้วัดอัมพวัน จังหวัดสิงห์บุรีดู ไปไหว้ไปสาสรีระร่างอาลัยดวงวิญญาณของหลวงป้อจรัญ ตี้ปู้นนะ วัดอัมพวัน ก็คนก็หลายอยู่ศรัทธา ตุ๊ลุงก็ก่ำลังได้ไปเตื้อเดียวนะ เปิ้นแป๋งเจดีย์ 100 ล้าน โอ้ย ใหญ่แต๊ใหญ่ว่า อาจ๋ารย์พระครูสมหวังว่า อายามเปิ้นมรณภาพใหม่ๆ ยังมีเตื้อนาตุ๊ลุงเนี่ย บ่าเดี่ยวนี้ผุดขึ้นมาน่ะ ใหญ่แล้ว ปุโธ่ เปิ้นว่าเป๋น 100 ล้าน เปิ้นจะได้เปิดหื้อเข้าเด้อ ตังในมันโก๋งนะ แบบปฐมเจดีย์ กว้างขวาง ได้เอามาเล่าสู่จู้กั๋นฟังนะลูกเนาะ ก็ไปทำบุญกั๋นตี้หั้น ไปกราบไปไหว้สรีระศพเปิ้นเนาะ หลวงพ่อจรัญ วัดป่าอัมพวัน วัดมะม่วงนะ เปิ้นว่านะ วัดป่ามะม่วงนี่นะ ตี้เฮาฟังสัตว์โลกย่อมเป็นไปตามกรรมนะหลวง นั่นเนาะ นะ เฮาฟังไปก็ม่วน เปิ้นเล่าเรื่องเกียรติ เรื่องกรรม เรื่องหยังต่างๆ อันนี้จุดแรก จุดตี้สองนี่ไปปู๊น ไปชมป่าโกงกาง เนี่ย ป่าโกงกางนี่เป๋นเก๊าไม้ชนิดนึ่งนะลุงเนาะ มันมีแข้งมีขานะ มันจะมีปู มีปูแสม แลปูนา กับปูม้า ปูทะเล ซำเตื้อก็มีลิงนะ ลิงแสมอย่างนี้นะ ป่าชายเลนยาว โอ้โธ่ มันมีสะพานผ่อนะลุง โอ้โห นี่ โอ้ นักขนาด เขามายั้งมาพักกั๋น มาตากอากาศ พ่องก็ออกก๋ำลังนะ มันมีสะพานข้ามไป เป๋นป่าขี้โละตึงโมน เปิ้นเลี้ยงปูเลี้ยงหอยกั๋นกำหัวเนาะ เอากว้างในสุดจินหูจินต๋า ป่าโกงกาง ป่าชายเลนนี่นะ ป่าขี้เปอะขี้โละตี้จังหวัดชลบุรี ก็ไปพักตี้หั้นคืนนึ่งเนาะ โชเฟอร์เปิ้นฮู้ตี้นะ ไปพักตี้หั้นคืนนึ่ง คืนนึ่งเนี่ย 10 คน 2,500 ติดแอร์อย่างดีอะโยม นะ เป๋นรีสอร์ทว่ะ มันเป๋นตึกแถวนี่ก็ย้ายกั๋นไปเป๋นผลึบไปแหละ เปิ้นก็บริก๋ารจะดีตังบุญ มันมีสามเจ๊นกั๋นเนาะ ตุ๊ลุงเขานอนเจ๊นบุญหมดอะ เจ๊นบุญมีสองห้องนะ ตุ๊ลุงเขานอนเจ๊นบุญหมู่ อันตังแม่บุญปันเขานอนตังลุ่ม เป๋นว่ามันได้หลับดีว่ะ เฮ้ย ยังได้หลับดี มัน เขาตังวงกิ๋นเหล้ากั๋นตังฮิมๆ อะนะ มันตี้มันจะหมู่บ้านนี่ มันเป๋นโรงแรม เป๋นตี้พักอะเนาะ เดินๆ เดินๆ มันได้หลับดี ตุ๊ลุงเขาอยู่เจ๊นบุญฮู้แล้วเนาะ หลับนี่บ่โธ่ อันเนี้ย ไปหลับไปนอนกั๋นตี้ปู๊น จังหวัดชลบุรี ตี้อ่างศิลาอย่างปู๊นนะ จากหั้นมาก็รุ่งสางของวันใหม่ ตุ๊ลุงก็หลับดีหื้อล้ำ จ๋นอาจ๋ารย์สมหวังได้ฮ้องลุก ตุ๊ลุงลุก ลุก ลุก ลุกมาล้างหน้าล้างต๋า แล้วก็เดินตางกั๋นมา โธ่ มาวัดใหญ่แถมกำ วัดม่วงนี่กะ วัดใหญ่ พระใหญ่วัดม่วง จังหวัดอ่างทอง ปู๊ดโธ่ อันนี้ก็ใหญ่ตี้สุดในโลกว่ะ เปิ้นว่านะ พระเจ้านางโจโอ เฮาอยู่ตี้ไหนก็หันนะโยม เอาไปเข้าใก้ๆ นะ ปู๊ดโธ่ เปิ้นว่าพระเจ้านี่สูงก้ำฟ้า เปิ้นว่าเต้ากับตึก 32 เจ๊น ดู หลวง ฮัลโหล เปิ้นเอาเต้ากับเขี้ยวเขาน่ะ 32 มันอยู่เต้ากับ โอ้ เจ๊กเมาลีเนี่ยครับ ผ่อนะ เฮาอยู่ตี้ฐานหั้นนะ ผ่อหันนะ อยู่ไก๋ๆ ผ่อหันจะถี่ แต่เปิ้นก็จะเอาหัวไปจ้ำตี้นิ้วมือเปิ้นหั้นนี่ ตี้นิ้วมือเปิ้นหั้นนะ ขอหื้ออยู่ดีมีสุขอย่างอี้กะ ไปจ้ำ ตุ๊ลุงไม่จ้ำสักกำหรอก พอดีว่าจ้ำให้หน่อย โอ้ เปิ้นรอคิวกั๋นนะ นัก ใจ๊งบประมาณสร้างเป๋นร้อยล้านว่าดู ศรัทธา แต่ว่าตี้วัดหั้นนะ ตี้วัดหั้นนี่เปิ้น อาจ๋ารย์น่ะ ตี้เปิ้นสร้างน่ะ อายุ 53 ก็แต่กะฮะ สักเล็กยันต์ลายผุยแหละ เปิ้นว่าเปิ้นมรณภาพไปแล้ว เปิ้นได้แป๋งพระใหญ่ก้ำยังไงนะ ประวัติเปิ้นนะ จากตี้เปิ้นมรณภาพก็มีลูกศิษย์ลูกหาเปิ้นต่อมาแถมสองสามต๋นเป๋นพระอธิการตังนั้น แล้วก็เปิ้นก็ถ้าจะสึกหาลาเพศไปจ๊ะ จ๋นองค์สุดท้ายเดี๋ยวนี้เป๋นพระครู เป๋นพระครูก็ยังหนุ่ม อายุบ่เถิง 60 เต้าแหละ โธ่ แม่ก้าหวย แม่ก้าหวยว่า ไปพบท่านเจ้าอาวาสหรือยัง ว่า มาจากเชียงใหม่เหรอ ไอ้เนาะ ถามแม่อันนั้นเขานะ มาจากเชียงใหม่ก้า ยังไปปะท่านเจ้าอาวาสหรือยัง เพราะว่าเจ้าอาวาสเปิ้นเป๋นคนเมืองป๊าวเนี่ยว่า ตุ๊นปัจจุบันนี่นะ เป๋นคนเมืองป๊าวเนี่ยว่า เป๋นคนเมืองเหมือนกั๋นนะเนาะ อันนี้วัดม่วงนะ จังหวัดอ่างทอง งบประมาณในการสร้างพระ 100 ล้าน แล้วก็เปิ้นมีวิหารแก้วตวยเนาะ ไปไหว้ไปสา จากหั้นก็ไป เดินทางกั๋นต่อไปเนี่ย หรือก็ไปตี้พระนอนจักรสีห์กะ บ่ได้แวะสักกำ แล้วก็เลยไปปู๊น ไปไหว้ไปสาตี้วัดจันทาราม จังหวัดอุทัยธานี อันนี้เป๋นไปไหว้สรีระร่างอาลัยดวงวิญญาณของพระราชพรหมาจารย์ หรือว่าพระหลวงพ่อฤๅษีลิงดำตี้ดังๆ นะโยมนะ ในชมวิหารแก้ว วิหารแก้วนี่ โธ่ โอ้ คนนี่รอคิวกั๋นเนาะโยม คนนี่รอคิวกั๋นเข้า แล้วเข้าไปก็เปิ้นมีก๋ำหนดเวลา 15 นาทีก็ได้วะนะ ชุดตี้สองออกได้แล้วจ้า เปิ้นกล่าวหั้นน่ะ บทๆ แหละ ชุดตี้สองออกได้แล้วจ้า ชุดตี้สามเข้ามาอีกอะ 30 นาทีก็ 15 นาทีก็เนี่ย เปิ้นหั้นน่ะ ตุ๊ลุงดูตางแอ่ว มันเป๋นวิหารแก้วหลวง ปวดหัวกว้างเขาขนาดแล ตุ๊เจ้าขึ้นมีว่าตุ๊ลุงก็ผ่อไปเนี่ย ไปถ่าย ไปไหว้ ไปกราบเนาะ ไปเข้า ไปเข้า ตุ๊เจ้ามีหันตุ๊นยกมือไหว้ มันก็ไหว้ ผ่อเข้า ผ่อเข้า เปิ้นว่าไหว้ตกเก่า นะ บุญเปิ้นหมู่กั๋นดีอ้ายเนาะ โอ้ ตุ๊เจ้าเนี่ยมาเนี่ย มันเอาอัน ตุ๊เจ้านั้น มันเอาอันนั้นอุดปาก มันมีแม็กเปิ้นเมือเข้านะ โอ้ ก็ตุ๊ลุงเนี่ย นี่เนี่ย อันนี้ตุ๊ลุงก็ใส่แม็ก ยกมือไหว้สา มันก็ไหว้ตอบ เปิ้นว่าไปไหว้เงาตั๋วเก่า มันเป๋นแก้ว ไม่รู้ มันเป๋นแก้วกระจกด้วยหมดแหละ วิธีไขโหดอะ เออ ยกมือไหว้ มันก็ไหว้พร้อมกั๋นว่ะ ก็งอกหัวหน่อย ก็งอกด้วยกั๋น เออ นั่น เปิ้นว่าไหว้ตั๋วเก่า นี่ว่าเนี่ย ตั๋วนี้ยังเหมือนตุ๊มันเลยเนาะ อ้าว จากหั้นมาเนี่ยโยม โอ้โห คนนี่อย่างป้อยหลงแต่ว่า คันใผมีแมสนี่นะ ใผมีหน้ากาก เปิ้นจะหื้อเข้าหลง ดีกว่าเฮาใส่ผ้า เอาอันแมสใส่ถุงเสื้อไว้ ไปใส่แมสแล้วก็เตียวแอ่วกับพระ อาจ๋ารย์สมหวังขึ้นเข้าว่า โอ้ ผมได้ไปหมั้นแล้วเนี่ย เตียวสอดไปก่ะ ไปถ่ายรูปถ่ายชาม ปุโธ่ ตี้จริงตุ๊ลุงก็เกยไปกับหลวงพ่อ ละเตอเนาะ กับหลวงพ่อวัดดอยน้อยเฮานี่นะ แล้วก็กับอาจ๋ารย์เหลิมเขาเนี่ยนะ วิหารแก้ว ปุโธ่ คนอย่างป้อยหลง จังหวัดอุทัยธานี ไปกราบศพของหลวงพ่อฤๅษีลิงดำ จากหั้นมา มันใก้เพลแล้วเนาะ ก็เข้ามาตี้โฮงอาหารก่ะ ไปนั่งปิ้นถ้าว่าดู ตุ๊ลุงเขานะ ปุโธ่ ยินจิ๋วๆ อะ ปิ้นว่ารอคิวกั๋นแล้ว มันได้ มันจะได้ฉันจะเลยเพลเนี่ยว่าอัน ตางอันโยมแม่ญิงเขานะ ตุ๊ลุง มันได้ฉันง่ายแล้ว ปุโธ่ ค่อยคิวหน่อยนี่ จะเลยเพลนะ ไป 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 โอ้ ก่ำลังเปิ้นหอมเปิ้นโข่ไข่นี่สอดๆ เนาะ ว่าแต่กับปุริยาวนี่ ก็ว่าตุ๊ลุงเขาไป อัน อาตมาขอลัดคิวนะ เพราะว่าเดี๋ยวจะเลยเพลเนี่ย เปิ้นก็ถ้าจะจัดหื้อเปื้อ แล้วเขาก็เลยลุงรถกั๋นมาก็ มาเซาะกิ๋นฉันตังนอกอะ มาริมข้างตางก็เอาเนี่ยโว้ย อย่างน้อยก็ต๋ำก๋วยสีเปาเอาไอ้ก่ะ ไปถามเปิ้นเนี่ย อาจ๋ารย์สมหวังก็ไปถามเปิ้น ตุ๊ลุงไปถามว่ามีหยังพ่องไอ้ก่ะ มีโข่กอมกอว่าหลวง อันผัดตะเภา ไข่ดาว แล้วกุญจานกุญแจก็แล้ว ไอ้หิมตางอะเนาะ ธรรมชาติดีขนาดนะ เปิ้นโข่เข้านะหลวง แก่นก็ มันโฮง อันอาหารมันหิมตางเนาะ แก่นก็นี่ ปุโธ่ สมัครกั๋นว่ะ ตุ๊ลุงนี่ฮ้อนต๊องก็ฮ้อนต๊อง ใค่อยากกิ๋นข้าวเนาะ ขึ้นลำไว้นี่ ใส่ข้าวเจ้าตี้อันนี้ ก็จากหั้นก็ไปมี ก็มาเปื้อก่ะ มาแวะซื้อของ เด็กๆ มาเลยก่ะ มาซื้อของฝากกำนะก้า ตี้ก๋วยไข่ก้า ของฝากตี้ก๋ำแปงเพชร ดู โอ้ มีนักขนาด ตุ๊ลุงก็เลย 3 อัน 100 3 อย่าง 100 เนาะ ก๋วยอบน้ำผึ้งก้า ก็มีอะ ด้วยก็กิ๋นได้สามสี่อันน่ะ มีอะ อัน แล้วก็ปิ๊กมา มาซื้อของฝากกั๋นตี้ก๋ำแปงเพชร ซื้อก๋วยสุกพ่องหยังพ่องไอ้ก่ะ มาเถิงตี้ลำปาง ปู๊ด ฝนตกตี้สบปาบอะ รถ หัวรถอันวิ่งโวยก็บ่ได้นะ ปุโธ่ จะได้มันตกอย่างบ้านเฮาไปเนาะ สัก 3 กิโลเนี่ยหลวง รถมันมาโวยบ่ได้เนาะ สัก 3-4 กิโลเนี่ยก็ ถ้ามันก็เป่งไป เป่งไปก็เถิงบ้านเฮาอะ ฝนเมียนะ อันนี้เล่าหื้อฟังนะศรัทธาเน่อ ดู กามาเล่าหื้อศรัทธาได้ฟังเนี่ย ปาเข้าไปเป๋นเกิ่งชั่วโมงหมดแล้วศรัทธาเนาะ เออ ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ ก็ไปหาข้อมูลเนาะ ไปตี้ไหนพ่อง ตุ๊ลุงเขาไปวัดหยังพ่อง หยังพ่องไอ้น่ะ โอ้ ลืมไปตี้หลวงปู่โทดนำแล้วเนี่ย หลวงปู่โทดในจุดตี้สามกั๋น หลวงปู่โทดตี้จังหวัดอ่างทองอะ หลวง จังหวัดอ่างทอง แล้วก็เปิ้นมีน้ำลำคลองจ้ะเนี่ย ปุโธ่ ป๋าเสือก็มีว่ะ ป๋าเสือตี้มันพ่นน้ำ เพราะว่าแมงใหญ่เนาะ แมงใหญ่จับอยู่ตี้บุญกอหญ้าก้า มันจะพ่นน้ำปุ๊บไว้นั่นนะ แมงนั่นตกมามันก็กิ๋นอย่างนี้ ป๋าเสือว่ะ อาจ๋ารย์นั่น อาจ๋ารย์สมหวังเปิ้นฮู้จักตุ๊ลุงนะ ฮู้จักหลายๆ ต่อแต่นี่เนาะ แล้วก็อัน พอผมไปซื้อตุ๊ลุงตั๋วนึ่ง 80 บาท เปิ้นเอามาเลี้ยงไว้ เลี้ยงไว้ตี้สระเปิ้นหั้นนะ ป๋าเสือ ป๋าหมอเสือเองฮะ เนี่ย อันนี้ก็เล่าสู่จู้กั๋นฟัง ก็ตุ๊ลุงก็ข้ามขั้นตอนไปนี่ ยังบ่ได้เอิ้นเอ่ยตังวิทยุสักกำเต๊อะ ลูกสุมาเน่อ ก็ขอขอบคุณตางคลื่นวิทยุตี้เปิ้นมีบุญคุณกับหูเฮานะศรัทธาเนาะ กั๋นมีเปิ้นเฮาก็บ่ได้ฟังกั๋นแหละ อย่างตุ๊ลุงเขานี่มันจะมีสถานีเป๋นของตั๋วเก่าเตอ อาศัยหุม อันหุมหายใจ๋กับเปิ้น เอาหูดังเปิ้นมาลมหายใจ๋ อันเฮาก่ำลังจะปรับปรุงอยู่เนาะ ตี้วัดอันห้วยตองสักเนี่ย ตุ่นเดินหน้านี่ก็ถ้าจะดีอะนะ อาจ๋ารย์พระครูว่านะ ตุ๊ลุงก็ฟังก็บ่ได้ยิน เตื้อก็ได้ยิน ซ้ำเตื้อก็บ่ได้ยินนะ ตี้ห้วยตองสักเฮาเนี่ย ขอบคุณตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยอาจ๋ารย์วิศวัตรนะ ต้านพระครูสมุห์วิศวัตร วรกิจโจ โอ้ย อาจ๋ารย์พระครูเปิ้นฮู้ว่าตุ๊ลุงจะออก เปิ้นเอาตุ๊ลุงทองออกเจ๊าหื้อหน่อย โป้ คางเพลงเก่า ศรัทธาคนเฒ่าได้ฟังย้อนยุคนะ ตางอัน กล่องเพลงเนาะ แม่ไม้เพลงไทยของอันโยมน้อย ตางแม่น้อยตี้เปิ้นถวายเนี่ย ก็เอามาเปิดหื้อศรัทธาได้ฟังกั๋น ก็เป๋นก๋านย้อนยุคเก่าสมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาวกำเนาะ ขอบคุณเน่อ อาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ ก็จะไปลืมกั๋นนะโยมเน่อ วันตี้ 12 นะ ไปพบปะกั๋นสังสรรค์กั๋น บ่ใจ้สังสรรค์ก็แหละ ไปพบปะกั๋นนะ ไปอู้ไปจ๋ากั๋น ไปร่วมทำบุญตานเสาแห่งปัญญา เสาวิทยุนี่นะ แล้วก็ไปตานเตนโตยตี้วัดฝายหินเน่อ ก็ปี้น้องศรัทธาตางอื่นตางไก๋ในคืนครอบครัวเฮาเนี่ยเนาะ ครอบครัวใหญ่ก็มากั๋นเน่อ ปี้น้องตางเวียงป่าเป้าเปิ้นเอารถบัสรถทัวร์มากั๋นนี่ แม่จิรพันธ์เขา ป้อเย็นเขานี่นะ เปิ้นเป๋นผู้นำบุญเนาะ ปี้น้องตางเมืองฝางก็จะมาเนี่ย แม่จงดีเขา หมู่แม่ปานีเขา โอ้ หลายนะ ป้อน้อยบุญปันเขา ตุ๊ปีจ๋าน้อยเขาเนี่ย มาหมดอะเน่อ มาเน่อ ปะกั๋นนะ มากิ๋นข้าวจี่ตวยกั๋นก่ะ มากิ๋นข้าวจี่ ตุ๊ลุงก็ว่าอย่าตำน้ำพริกน้ำปูไปจูเปิ้นซะหน่อยนะ เอาไปแลกกับอันน้ำพริกไข่ไป มันมึนๆ เนี่ยก็มาปบปะกั๋นโมนนะ ศรัทธามาเต๊อะนะ เปิดหูเปิดต๋าหื้อพ่องก่ะนะ ขอบคุณเน่อ 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ ต่อไปก็ขอบคุณตางวิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรม หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์เนาะ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา เมตตาบารมีธรรมอาจ๋ารย์ตุ๊ปีเจริญ โชติธัมโมเน่อ เปิ้นก็ควบคุมรายก๋านอยู่ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ปี้น้องเมืองฝางก็ฟังกั๋นเน่อ ครอบคลุมได้หมด บ่ว่าจะเป๋นตางฝาง แม่อาย ชัยปราการนะ แล้วก็วันตี้ 1 พูกมื้อนี้ก็จะมีแถมสถานีนึ่งนะ ตี้บ้านท่าเรดิโอ เปิ้นก็จะเปิดแถมสถานีแต่เมื่อคืนเน่อ 2 ทุ่มเถิง 4 ทุ่มเนาะ ขอบคุณตางสถานีวิทยุตางปี้ตวยเนาะ ตี้เปิ้นออกตั้งแต่เวลาตี 3 ไปนะ แดนดินถิ่นล้านนา นี่ โดยคุณรุจิสมบัติ เงาคำ ออกอากาศตี้บ้านโฮงโง ต๋ำบลน้ำบ่อโหลง อำเภอสันป่าตอง จังหวัดเจียงใหม่ 103.50 เน่อ แดนดินถิ่นล้านนา แล้วก็ขอบคุณตางสถานีคลื่น 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ต๋ำบลโขงเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปี วรมานิตเนาะ เปิ้นก็ควบคุมรายก๋านเนาะ โอ้ ตี้เปิ้นได้ลิงก์สัญญาณไปนี่ก็เป๋นบุญแล้วเนาะ ศรัทธานะ ฟังกั๋นไป แล้วก็ขอบคุณตางตี้เปิ้นฟังตางแอปตางไลน์ตวยเนาะ ก็เดี๋ยวก็ตังสักหมอก 5 โมงนี่ก็ สถานีอื่นก็จะเปิดมาตวยแถมนะ บ่ว่าจะเป๋นตางแม่แจ่มนะ มนต์เสียงธรรมจากแม่แจ่มก็ดี ก็จะได้ฟังกั๋นไปเนาะ ขอบคุณเน่อ กับสถานีวิทยุต่างๆ เอาอันนี้มาว่าแถมกำนึ่งก่อนเน่อ ศรัทธา โอ้ ตุ๊ลุงว่าจะเตสน์ธรรมว่ะ ศรัทธา อันเป๋นอย่างอี้เน่อ จะเล่าหื้อฟัง หลังจากตี้ว่าไปอันทัวร์บุญมาแล้วเนาะ มานอนคืนว่ามันยังพื้นแล้วนะ เอ๊ะ ตุ๊ลุงมาฝันเป๋นอย่างอี้นะ ไปใบ้เป๋นเลขหวยเน่อ ไปตี้ไหนฮู้ มันเป๋นหวัดเนี่ยนะ เป๋นหวัดอะ คล้ายๆ กับว่ามันจะหวัดหมู่ตังเฮาเนี่ย ตุ๊ลุงก็ได้เดินตางจากวัดหั้นนะ มันเป๋นตางหลง เป๋นตางห้วยตางดอยกะ มีเก๊าไม้เก๊าตอก เตียวมา ขณะตี้เตียวมาเป๋นคืนเนาะ แล้วก็ขึ้นว่าอันเก๊าไม้เก๊าตอกหมู่นั้นนะ มันคล้ายๆ กับเป๋นนางฟ้านะ เป๋นรุกขเตวดากั๋นหมู่เนาะ เปิ้นใส่สูทขาวเอ้ย แล้วผมหัวยาวไอ้นี่ เป๋นแม่ญิงนะ มีกู้เก๊าอะ เก๊าไหนก็มีหมดอะ อันเตวดานี่นะ แล้วต๋ามเตวดานะ ได้เป๋นพญามาเนาะ เปิ้นคล้ายๆ กับลอยมา โอ้โห อู้ แล้วขนคิงลุก เปิ้นคล้ายๆ กับลอยมาตางหลังอะ เตสน์ธรรมหื้อกำนึ่ง อี้ว่า เตสน์ธรรมหื้อกำนึ่ง เปิ้นหื้อตุ๊ลุงเตสน์ธรรม ตุ๊ลุงก็แล่นน่ะ แล่นก็คือหกนะ ก็โก๋นี่ต๋อนนั้นอยู่คืออัน แล้วมันลอยมาใก้ติ๊กๆ อะ ลอยเข้ามาใก้ ตุ๊ลุงสะดุ้งตื่นนี่ ปวดหัวมอยหิมต๋าย เอ๊ะ มันจะเป๋นเลขหยัง ว่ามันจะเป๋นจะหื้อจะแหน่ะ แล้วตุ๊ลุงก็เลยจะเตสน์ธรรม ตุ๊ลุงก็จะเป๋นเจ้าภาพคนเดียวเน่อ แล้วก็ตุ๊ลุงก็อาจจะเตสน์คนเดียวใส่ซาวเอาก็ฮะ เอามันยำมัน อันนี้กำฝันนะโยมเน่อ บ่ถือเป๋นจริงเป๋นจัง แต่ตุ๊ลุงก็จะเตสน์ธรรมหื้อเปิ้นเนาะ ตึงหลงอันเน่อ เป๋นเจ้าภาพนะ ก็มีรายจื้ออยู่แตมบึดก่อนเนาะ ฝันเป๋นตุ๊เป๋นตาแม่หลวง โอ้โห ตื่นขึ้นมานี่ โอ้โห มอยหิมต๋ายนี่ เหาะอะ เหาะไอ้ มันก็เหาะนี่ เอานี่ เป๋นภาพสโลว์โมชันนี่ แล้วเปิ้นนี่ลอยเข้ามาใก้ติ๊กๆ อะ ปออิดปอหิว เป๋นแพะเป๋นป๋าย มันก็ว่าตุ๊ลุงก็อึกเขยึกนี่นะ ก่ำลังจะแล่นนี่นะ เตวดาตี้ต้นไม้หมดแล้วนะ เฮ้ จะลอยตวยหมดอะ จะลอยมาหาตุ๊ลุงนะ โอ้ อย่างใดนี่ เอากูแล้วลุนี่ ผมใจ้โก๋เหมือนกั๋นนะลุงนะ มาในฝันน่ะเนาะ เอ้า จะใดก็จะเตสน์ธรรมนี่เนาะ ยกบุญกุศลส่วนตานตี้เปิ้นเอิ้นมาตางหลังว่าเตสน์ธรรมหื้อกำนึ่งนี่นะ เป๋นธรรมไจยะตังเจ็ดของหลวงต๋า หลวงต๋ามูลนะ วัดหนองเจริญ มันบ่ยาวสักเต้าใดเนาะ เอาบุญตวยกั๋นตึงหลง อ่ะ เน่อ ศรัทธาเน่อ เป๋นเจ้าภาพกั๋นตึงหลงตึงหลาย อ๋อ เอา เจ้าว่าธรรมก่อน ปอจ๋ารย์หนันคนนึ่ง ตังฝาง เอา รัตนาธรรมกั๋นเนาะ นิพพานัง เยนะ กะลัง ละมัง เยนะ กะสะยัง ปะณิโต ตัง โน มะกัง อุททิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เป๋นธรรมมงคลอันนี้นะ ศรัทธา ใผได้ปู๋จาธรรมอันนี้แล้วนะ ไปเตสน์หอเตสน์เฮือนก็จะอยู่วุฒิจ๋ำเริญนะ เป๋นกำสวดกำหยังต่างๆ คาถาเป๋นบทเป๋นบทไว้เนาะ เป๋นธรรมตี้ว่าปัดเคราะห์สะเดาะภัย กาสืบโหราจะต๋ากามีนี่หมดอะ เป๋นก๋านสืบจะต๋าแม่หลวงเขาเนาะ สืบจะต๋าปุคคละญิงจายหมดอะ ปัดเคราะห์เลาะนาม ปัดเคราะห์สะเดาะภัย หื้อมันหายป๊น แล้วก็นำมาหื้อความวุฒิจ๋ำเริญกั๋นต่อไป อ้าว ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ พุทธวจา บาลีธรรมบทนี้กั๋นว่า ปุคคละผู้ใดได้จ๋ำเริญสังวาสสวดทิยายก็ดี ก็จักป๊นเสียยังจากสัพพะทุกข์โศกโรคภัย อันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัยก็จักหายไปเสี้ยง โดยเตจาอานุภาวะแห่งทิพพมนต์อันนี้จะแล สัทธาสุเขนะ รักขันตุ พุทธาสันติปะละตุวัง คาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญและสวดทิยายไปจุวันวัน ก็จักอยู่วุฒิจ๋ำเริญ ก็จักได้ฮับความข่มมาข้างฮักษาของพระพุทธเจ้าจะแล ทีฆายุโก ตุยหัง โหนตุ สัพพะโรคา วินัสสันตุ คาถาบาลีธรรมพระพุทธเจ้าบทนี้ กันว่าปุคคละหญิงจายผู้ใด ได้จ๋ำเริญสวดทิยายภาวนาตุ๊กค่ำเจ๊า ก็จักได้ป๊นจากเสียยังพยาธิโรคา สัพพะอุปัทวะอันกังวลอันตรายตังหลายตังมวล ก็จักระงับกลับหายไปเสี้ยงจะแล เต อันตรายโย วินัสสันตุ เตปะ คาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดทิยาย ก็จักหายยังเคราะห์เกณฑ์เวรโต้ษและอันตราย จักระงับกลับหายไปเสี้ยงจะแล พุทโธ สติมาโต สัพพะโจรัง สัพพะอันตรายโย วินัสสันตุ เต กา พระคาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสังวาสสวดทิยายปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังมวลอันจักมาเบียดเบียนหิงสาราวีย่ำยีอยู่ตี้อยู่ตี้กิ๋นบ่ได้ ก็จักระงับกลับหายไปเสี้ยงแล พุทธัง สรณัง ปัสสะ ธัมมัง สรณัง ปัสสะ สังฆัง สรณัง ปัสสะ มหาสัมปวิจากุณัง ธัมมัง สรณัง สวาหะ มหาเตจัง สรณัง สวาหะ คาถาธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดตุ๊กวันวัน แม้นว่าเป๋นเคราะห์เป๋นภัยอุบาทว์ถูกตั๋ว ตั๋วเปิ้งตั๋วจน จนหน้าจนหลัง ถูกด้วยสิบประคุณต้านไปต้านแป๋ง ด้วยอาคมคุณคาถาคุณ คนใส่ผีใส่ ถูกได้ตัง ถูกด้วยตังบกก็ดี ถูกด้วยตังน้ำก็ดี ตังบ่าปายบนโหนอากาศก็ดี ก็ด้วยอานุภาวะทิพมนต์อันนี้จักได้ไปปัดเคราะห์ปัดภัยเสนียดจังไรหื้อหายไปเสี้ยงจะแล โอม สิทธิ จะยัง สัพพะ จันตุ สุนักขัตตัง สุมังคะลัง สุเขนะ จะ มหา จะยัง ภะวันตุ เต สัพพะทา คาถาธรรมบทนี้ กันว่า ปุคคละผู้ใดได้จ๋ำเริญสวดภาวนาไว้ตุ๊กค่ำตุ๊กเจ๊า ก็จักละจ๋ำเริญไปด้วยโภคะเข้าของสัมปติ เข้าเปือกเข้าสาร จ๊างม้างัวควาย มีลาภสักการ มีความสุขก๋ายสุขใจ๋ ตึงไปในและไปนอก ไปโดยปี๋ ไปโดยเดือน ไปโดยวัน โดยยาม หิมาก้าขึ้นต๋ามอัตภาวะแห่งต๋นไปเสี้ยงจิรกาลอันนานนักแล จายะสัพพะสัตถุ สวาหา สวาหันตะเล มาลัพพัง ภริยัง ยัตวา สุปุญ สะปุญจา นุโร จายะสิทธิกัมมัง ธัมมัสสะ สวาหะ ทุกขปัตตา จะนิทุกขา ภยปัตตา จะนิภยา โสกปัตตา จะนิโสกา สัพพะเปโน เปนิโน คาถาธรรมบทนี้ กันว่าปุคคละจายะ ญิงจายคฤหัสถ์และนักบวชผู้ใด ได้จ๋ำเริญตุ๊กค่ำเจ๊าเถิงวัน กั๋นก็จักมียศถาบรรดาศักดิ์ มียศปริวารอันมากนักจะแล กั๋นก็จักมีเข้าของเงินคำ ก็จักมีเข้าของเงินคำมากนักบ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ พุทธเตเจ สัพพะธัมมานุภาเวนะ ธัมมะเตเจ สัพพะสังฆานุภาเวนะ สังฆะเตเจ ด้วยเตจะภาเจตะอานุภาวะ พระติตะไลยรัตนะแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้ใดยังเจื้อเลื่อมใสเคารพคบยำกราบไหว้นบน้อม สักการะปู๋จาตุ๊กค่ำตุ๊กเจ๊าบ่หื้อขาด ก็จักติดต๋ามข่มขางฮักษายังปุคคละผู้นั้นบ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย หลายล่องต้องใต้เตียวเหนือ ก็จักปันอุดมสมใจ๋ใฝ่อ้างจุเยื่องจุประก๋านจะแล บ่เต้าแต่นั้น แม้นว่าอยู่บ่วุฒิจ๋ำเริญ หิบ่มาก๊าบ่ขึ้น จัตตาอายุปี๋อายุเดือนอายุวัน จัตตาขาด เลี้ยงงัวก็มาต๋าย เลี้ยงควายก็บ่แพร่บ่กืน มีโรคมาเบียดเบียนบ่ขาด อยู่ก็บ่มีความสุขกั๋นว่า บ่อยู่ก็บ่มีความสุขกั๋น ถูกโจร ถูกโต้ษตันตกรรม ปลูกฟักปลูกแฟงแต่งเต้า ทำไร่ใส่นา ก็บ่มีลูกมีหน่วย บ่มีผล ก็เหตุจัตตาปุจจัตตาขาด ฝักมักมีพยาธิมาเบียดเบียน ค่ำขาละวี อยู่ก็บ่ขาดดังอั้น อยู่บ่ขาดดังอั้น หื้อรีบมาปู๋จาเอายังธรรมอันมีจื้อว่าไจยะตังเจ็ด มาเตสน์เตสนา มาสืบโหราจาตา ปู๋จาโดยอภารณตานวัตถุต่างนานาต่างๆ แล้วก็อาราธนาเจ้าภิกขุต๋นมีศีลใสสะอาด มาเตสน์เตสนาธรรม อันมีจื้อว่าไจยะตังเจ็ด ก็เตี้ยงว่าจักป๊นจากสัพพะภัยะตังอันกังวลอันตรายตังหลายตังมวล ก็จักอยู่โดยวุฒิสวัสดี มีอายุมั่นยืนยาว ต่อเต้าเท่ายาวะจีวัง บ่อย่าจะแลนา แม้นว่าปุคคละผู้ใด ได้เอาธรรมไจยะตังเจ็ดนี้ไปเตสนาสังคหะ ไปสืบจะต๋าบ้านจอง เกหสถานบ้านจองหอเฮือน ก็เตี้ยงว่าจักเป๋นสิริมังคละแก่เจ้าหอเจ้าเฮือน ตี้มีตี้คาอายุมั่นยืนยาว ดังกล่าวมาโดยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมเตสนาอันมีจื้อว่าไจยะตังเจ็ด ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไปแล้วหลวงเอ๋ย ได้รับเมตต๋าจากหลวงต๋ามูล วัดหนองเจริญ เปิ้นอยู่อำเภอบ้านโฮ่งปู้นเน่อ ตำบลหนองปลาสะวาย เปิ้นถวายธรรมผูกนี้ตั้งแต่วันตี้ 18 พฤษภาคม 62 แล้วดู ปี๋แล้วแล้วนะ ขอบคุณเน่อหลวงต๋าเน่อ ก็ขอยกเอาบุญกุศลตี้ตุ๊ลุงได้เตสน์ธรรมวันนี้เนาะ คือหมายความว่าเป๋นเจ้าภาพเองแล้วก็เตสน์เอง ใส่ซาวนึ่งก็เอากั๋นเนาะ เออ เป๋นเจ้าภาพตวย แล้วก็เตสน์ตวยว่า มีหั้นเติงเนาะ มีงานนี่ก่ะ ก็โตเป๋นเจ้าภาพแล้วขึ้นบุญแตน เออ โต ก็จะไปขึ้นเยอะ ก็โตเป๋น เจ้าภาพมานั่งเพ ก็เฮาบวชใหม่บ่ฮู้เรื่องเนาะ โอ้ ก่อนตั๋วเป๋นเจ้าภาพมาขึ้นบุญแตนหมดเลย ตุ๊เจ้าสังเลยกะ สุมาเนี่ย ก็ตี้เปิ้นฮ้องตวยกู่นว่า เตศน์ธรรมกำเน้อ เอ้ยนะ เตศน์นี่แล้วเน้อ เนาะ ก็ได้ฮับแห่งอานิสงส์ในก๋านเตศน์ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่าง จะเป๋นเจ้ากรรมนายเวรกา ป้อเกิดแม่เกิดจ้า เอ้ยนะเนาะ หรือว่าจะเป๋นเตวบุตรเตวดาฮักษารุกขะต้นไม้ก็ดีเนาะ มันหลายนี่ ศรัทธา โอ้โธ่ ใส่ชุดขาวเหมือนกั๋นหมดอะ ผมหัวยาวอันนี้ มันจะน่าเกลียดน่ากลัวนะ เปิ้นก็เป๋นแม่ยายแม่ญิงอะ มันก็ว่าตุ๊ลุงอึกขยึกนะ แม่พญาเหมือนกั๋นเนาะ อยู่ตังหลังอะ เตศน์ธรรมกำเน้อ เนี่ย ตุ๊ลุงก็ขึ้นว่ากั๋วอะ ในขณะนั้น ในฝันน่ะ ตี้จริงเดี๋ยวนี้มันกั๋วแล้ว กั๋วเหมือนกั๋นน่ะ อึกขยึก ก่ำลังจะแล่นเนี่ยน่ะ เตวดาตี้อยู่ต้นไม้ทุกเก๊า มีปฏิกิริยาหมดอะ หิจะลอยมาหาหมดอะ ดู โอ้ เยียะอย่างอั้น ก็เดี๋ยวก็แม่พญาก็ฮ้องตวย เอิ้นตวย เตศน์ธรรม เตศน์ธรรมเหมือนกั๋น ก็เตศน์หื้อแล้วเน้อ สาธุ ขอนาบุญ อันนี้แม่นว่าเปิ้นได้ไปตกตุ๊กข์ได้ยากอย่างใดก็ดีนะ ก็ขอป๊นเคราะห์ป๊นน้ำเนาะ ต๋ามอย่างในธรรมเน้อ เนาะ เดี๋ยวจะปันปอนเนี่ยนะ เดี๋ยวอ่านแล้วจื้อกั๋นบ่เนาะ ตี้เปิ้นเป๋นเจ้าภาพร่วมกั๋นนะ ยังแล้วแต่นะ ก็เดี๋ยวยังจะได้เอาคำกลอนของหลวงตุ๊อุ้ยเฮานะ ตุ๊อุ้ยเฮาเปิ้นเขียนกลอนมา วัดสันโป่งเนาะ วัดแม่โป่ง หลวงพ่อบุญปัน ก็เดียวกั๋นเน้อ อันตะวานี่ขอบคุณเน้อ หลวงพ่อบุญส่งนะ เจ้าอาวาสวัดเสาหิน เสาหินนี่มีหลายนะ เมืองฝางก็มี อันนี้เสาหินศรีบัวบานนะ คณะศรัทธาวัดเสาหิน ตุ๊ปีเอกพล ชุตินทโร ตุ๊ปีเคนโดยนะ เปิ้นนำปาศรัทธามา โอ้ ชุดใหญ่เน้อ สองสามลำรถตู้ เปิ้นก็มาทำบุญตานเตียนเก้าวัด ก็มีศรัทธาวัดเสาหินก็ดี บ้านโขแข่ ตำบลศรีบัวบานก็ดี อำเภอเมืองจังหวัดลำพูน โดยมีเมตตาบารมีธรรมหลวงป้อพระครูสิริวรธรรม วัดทุ่งยาวเนาะ เจ้าคณะตำบลศรีบัวบานนะ แต่ว่าเปิ้นได้มา เปิ้นก็นำปาศรัทธาฝากฮอมเปิ้นมาคันเองอะเนาะ เปิ้นก็ไปกิ๋นไปตานตวยกั๋น แล้วก็มีศรัทธาปี้น้องจากทุ่งยาว บ้านทุ่งยาวตวยเน้อ บ้านท่ากอลุงตวย บ้านท่ากอลุงก็มากั๋นหลาย แล้วก็วัดดอยสารภี เดี๋ยววันนั้นก็ก๋ายว่าเนาะ ดอยสารภีอะนะ ฮิมโฮงยา ฮิมโฮงยาหากะเนาะ ไปตางเนี่ยนะ ฮิมโฮงยา บ้านท่า แล้วก็ศรัทธาปี้น้องจากเชียงคาน้อยป่าซางตวยนี่ เชียงคาน้อยป่าซางตวยนะ ขอบคุณเน้อ อันนี้เปิ้นมาหลายซอง แต่ว่าเปิ้นเขียนจื้อนะ เปิ้นมาเป๋นคณะ ก็ขอบคุณตางหลวงป้อบุญส่งตวยเน้อ ตุ๊ปีเคน ตุ๊ปีเอกพล ชุตินทโร เอกพลมูลโลกนะ เปิ้นก็เอารถเก๋งมาตวย ตุ๊ปีก็ แล้วก็ขอบคุณตางศรัทธาเปิ้นมาถวายเตียนพรรษา นางสังวาล จาคำ นี่กั๋นเนาะ จาคำ แล้วก็นางลำจวน ละออง นางสาวจุฑามาศ จาคำ แล้วก็เด็กชายศิรวิทย์นะ พุทธากั๋นเนี่ย แล้วก็นายอลงกรณ์ สิริแปง อันนี้เปิ้นมาร่วมทำบุญ ปุโต เปิ้นรอมื่นขนาด เปิ้นลุกบ้าน ลุกวัดตุ๊ลุงนี่ไป เปิ้นก็จะไปตี้วัดมอนห้วยแก้วแถมนะ ปุโต เหมือนมันติดกับตี้เฮาเปิ้นโบสถ์เนาะ เปิ้นเป๊กตุ๊โอม ว่าก็ปี้น้องตางสันหินฟ้าหลัง เหล่าเป่าเหล่าปวยนี่ เปิ้นมากั๋นหลาย เปิ้นโบสถ์ลูกจายของปี้หนานสุรพงษ์ บุญห้า ป้อจ๋ารย์มัคนายก จากวัดฟ้าหลัง เปิ้นเอาลูกบ่าวเปิ้นมาโบสถ์ โบสถ์แล้วเปิ้นเอาไปอยู่ปู๊นเนาะ ตางไปปฏิบัติธรรมนะ โอ้ มีแผวแตรวง มีแผวโบหลายเนี่ย คนเปิ้นมากั๋นจัดหลายอะ มาเป๊กตุ๊ก็เลยมา อัน มื่นไปหน่อย โยมสังวาลเขาก็มารอมื่นไปหน่อย ขอโต้ษตวยเนาะ เนาะ ก็คุณแม่บุญปั๋น แม่นิด อุบคำ นี่ผู้นำบุญเน้อ วันนั้นก็ได้ไปก็ย้อนเปิ้นนั่นเนาะ ได้ไปอันตี้ชลบุรีนะ ไปผ่อบ้านผ่อเมืองเปิ้น เปิดหูเปิดต๋า รถนี่อย่างบี่บิ่นนะหลวงเอ้ย รถจะมานักดูตางเลือกรถบ่โธ่ กังหันมันมานี่ก็ โอ้ มวยเหียกั๋นก็บ่ดีเลย ได้มวยเหียกั๋น แต่ว่ามันจะเอามาป้ายแดงก่อนนะ เอามันเถิงได้ เอาก็เอามอกมังนี่ก็ โอ้ ได้มวยเหียกั๋นก็ปอดีเน่อนะ เลิกรถ อู้ตังเลิกรถบ่โต้ รถหนักขนาดน่ะ อ้าว แล้วก็แม่บุญปั๋น แม่นิด อุบคำ แม่นิดนี่ แม่บุญปั๋นนี่เปิ้นเป๋นมหารัตนอุบาสิกาแก้ว เป๋นโยมแม่บุญธรรมของตุ๊ปีพระอาจ๋ารย์เอาหลัก ปัญโญนันท์เน่อ นี่นะ พระอาจ๋ารย์เอาหลัก ปัญโญนันท์ ก็ว่าอันได้เบอร์ตุ๊ลุงได้ไหน โทรมาเนี่ย ก็เอาตี้เณรลักษณ์นะกะ นี่นะ เปิ้นอยู่ปู๊น ตำบลทุ่งต้อม อำเภอสันป่าตอง จังหวัดเจียงใหม่ บ้านจางกระดาษอะ บ้านจางกระดาษ ตุ๊ลุงแฮปปี้เบิร์ธเดย์เปิ้นแล้วนี่ เปิ้นก็ได้ไปดู ตุ๊ลุงก็ได้ไปดู เปิ้นก็นิมนต์น่ะ ปู๋จาตุ๊ลุงไปหำตุ๋นน่ะ นะ เปิ้นตานไปหาเตวบุตรเตวดานะ แล้วก็ปอเกิดแม่เกิด ขอบคุณแม่นิดด้วยเน่อ แม่บุญปั๋น เปิ้นก็เป๋นก๋องสะเบงตวย ตุ๊ลุงบ่ได้เสี้ยงสักบาทอะ กั๋นก็เข้าร้านก็เปิ้นเลี้ยงหมดอะ ตุ๋นบุญก็อั้นอะ ขอบคุณกับคุณพ่อไพบูลย์ คุณพ่อไพบูลย์ แม่จรูน ปกปิงเมืองเนี่ย จากบ้านป่าห่า ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ อันนี้เปิ้นมาเป๋นประจ๋ำเน่อ ชำระหนี้สงฆ์หนึ่งซอง เปิ้นมากับลูกบ่าวลูกจาย แล้วก็ลูกใป๊ เอารถเก๋งมา มาตี้วัดอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม แล้วก็ขึ้นมาบนดอย โฮ้ย ต้าน กว่าจะได้เข้าหาเปิ้นนะ ปุ๊ดโต คนนักขนาด วัดปากตางเจริญ เปิ้นมาเลี้ยงเพลนี่โล เปิ้นมาเลี้ยงเพลน่ะ อี่แม่ก็เข้าไปบ่ได้นะ โอ้ ไก่ย่างห้าดาว อี่แม่บ่ล้างเคิน บ่เคินอะไรเน่อ เอาใส่ประตู๋เย็นเนี่ย บึดเกิน มาแต่ตอนบ่าย ตี้แรกเปิ้นมาเลี้ยงเพลนี่ตวยกะนะ คุณพ่อไพบูลย์ แม่จรูน ปกปิงเมือง บ้านป่าห่า ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ อันนี้เปิ้นว่ากัณฑ์เทศน์ เอ้ย ฮ้องกัณฑ์เทศน์ อ้าว อันนี้ก้าน้ำก้าไฟก็พ่อบุญ นะ พ่อไพบูลย์ แม่จรูน ปกปิงเมืองนะ อันนี้ก้าน้ำก้าไฟ ขอบคุณเน่อ แล้วก็รัชนี มิ้นท์ ปกปิงเมือง อันนี้ลูกเปิ้นเน่อ เปิ้นอยู่บ้านเซ็ง บ้านเซ็ง อำเภอเมืองละปูนปู๊นนะ ตานหาเจ้ากรรมนายเวรตวยนะ ขอบคุณเน่อ จบ มีแต่เยียะ แล้วก็อันตี้เปิ้นมา ตี้อันปี้น้องจากอันปู๊นนะ ตี้เปิ้นมาก็ปู๊น ปี้น้องหลายคณะเหมือนกั๋นนะ ว่านะ ว่านี่ก็หลายคณะเหมือนกั๋น ก็มีคณะปี้น้องจากสันหาว โอ้ สันหาวก็มากั๋นหลายเน่อ แฟนรายก๋านตุ๊ลุงก็มีว่ะ เปิ้นมานะ เปิ้นก็มาตานตุ๊ลุงก็นิมนต์หลวงพ่อไปปันปอนเนาะ มาอยู่ มาจู้ตี๋ไปแล้วโด ก็มา หลวงพ่อมาปันปอน ขอบคุณเปิ้นก็ แต่ซองนี่ก็มอบหื้อหลวงพ่อ ก็ตุ๊ลุงก็บ่ได้อ่านนะ เป๋นหยังเนาะ เปิ้นก็จะเอาไปสร้างกุฏิแหม เอ้ย สร้างกุฏิก็ได้ 20 บาทก็ได้ดินแผ่นนึ่งแล้วโด ก็จะมุงดินก็ยังมีดินมุงกระเบื้องตวยเนี่ยเนาะ ห้าแผ่นร้อย ห้าแผ่นร้อย ก็ขอบคุณหลายๆ แล้วก็แถมคณะนึ่งก็คณะใก้ฮิมกั๋นเนี่ย ตำบลเดียวกั๋น แต่ว่าคนละเขต อารามท่าล้อ โด โอ้โธ่ ต้าล้อก็มากั๋นหลายเน่อ โดยก๋านนำของอาจ๋ารย์อริยทรัพย์ อริยวังโส นะ ครูบายินเฮาเน่อ อันนี้เปิ้นฉันเจนะ ลูกศิษย์ของหลวงปู่พระเดชพระคุณพระพรหมมงคล เปิ้นเป๋นสายวิปัสสนากรรมฐานเน่อนี่นะ พญายินแต๊ๆ เป๋นเน่อนาบุญเน่อ ศรัทธาได้กราบได้ไหว้ เปิ้นก็นำปาศรัทธาป้อหลวงจรัส ศรีสุภา ป้อหลวงนันสุขเฮานะ ตังป้อ โอ้ หลายนะ ป้อน้อย ป้อหนาน ป้อจ๋าน ลำวัดเขา โอ้ เปิ้นมากั๋นหลาย จากตี้วัดพระธาตุดอยน้อย เปิ้นก็จะไปตานตี้กู่แก้วตวย เปิ้นไปหลายวัดกู่แก้วแถมนะ ก็ขอบคุณเน่อคณะของอารามท่าล้อนะ ตำบลดอยหล่อ เขต 2 เอ้ย เขต 1 นะฮะเนาะ เขต 1 แล้วก็อันสุดท้ายก็มีคณะของ โอ้ อันนี้คณะอันนี่เลย สันหาวนี่ว่านี่ ก็มีตุ๊ปีภานุพันธ์ ปัญญาธโร รองเจ้าอาวาสเปิ้นนำมากับลูกเณรทั้งสองตุ๊นเนาะ ก็มีเปิ้นเป๋นเจ้าภาพ ก็มีร้อยตำรวจตรีสุรเดช อาจารย์ราตรี มณีขัด นี่ เปิ้นเป๋นเจ้าภาพเตน เปิ้นมาเกณฑ์เนาะ พลโท เอราวัตร ปริยากุญชร ณ อยุธยา นี่ก็เป๋นเจ้าภาพหลอดไฟ แล้วก็เจ้าภาพสังฆทานข้าวกับน้ำนี่ก็คุณสุบรรณ นายสุบรรณ นางประนอม พรหมกสิกร นะ และนี่เจ้าภาพ เครื่องอุปโภคบริโภคสังฆทานต่างๆ ก็มี โยมพัชรินทร์ ขาวสะอาดเนี่ย เจ้าภาพผ้าอาบน้ำฝนเนาะ เจ้าภาพสังผ้าอาบน้ำฝนก็นายคารวาสนะ แล้วก็แม่หลวงเนาะ แม่หลวงสวรักษ์ อรุณศรี โด โอ้ เปิ้นก็มาประเคน ขอบคุณเนาะ ปี้น้องจากสันหาวนะ เปิ้นก็ไปหลายวัดหลายวานะ สุดท้ายวานี้ก็ขอบคุณตังปี้น้อง เปิ้นมาจากหลายตี้เนาะ 10 คันรถตู้มาเป๋นร้อย ร้อยป๋ายกั๋นนะ ว่านะ โตลุงผอมได้เข้าสวดมนต์กำนุ โตลุงได้นำสวดนะ ว่านะ เอาอันปากั๋นสวดไปเนาะ เปิ้นโทรมานี่เปิ้นจะมาตานเตียนว่ะ เป๋นว่าปี้น้องตี้เดินมาแสวงบุญตานเตียนเก้าวัด ก็มีปี้น้องอำเภอสารภี อำเภอสันทราย สันนาเม็งเขานี่ก่ะ อำเภอแม่ริม แล้วก็เปิ้นมาตานเตียนต๋อนเย็น โอ้ เปิ้นก็มากิ๋นมาตาน ก็ขอบคุณเนาะ มาเป๋นร้อยนะ ได้เอาอันศาลาลุ่มเนี่ย ศาลาบุญนี่ ตุ๊ลุงเขาก็สวดมนต์เนาะ ศาลาตังลุ่มเนี่ย ก็ต้องขอขอบคุณเนาะ กับสายทานศรัทธา ปี้น้องศรัทธาตี้เปิ้นมากิ๋นมาตานกั๋นนะ ร่วมกิ๋นร่วมตานกั๋น ในงานใก้เข้าวัสสาเนี่ยเนาะ ตานเตียนกั๋น วันนี้ก็บ่ไปไหนนะโยมเนาะ ใผจะมาก็มาได้นะ เอาปอนตึงหลวงไว้ก่อนเนาะ ปอนธรรมนะ ปอนธรรมนะ เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็เป๋นวันดี สรีสุปมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้าสมณะศรัทธาและมหามูลศรัทธาตังหลาย อันหมายมีตุ๊ลุง ปันพอดตั๋วเก่าว่าเฮ้ย แล้วก็มูลศรัทธาตังหลายตึงมวล ตึงหมดตึงมวล ได้ปากั๋นสลุงคงควายตกแต่งแป๋งพร้อมน้อมนำมายังมัธุบุปผาราชาดวงดอกข้าวตอกดอกไม้กิลานะปัจจัย ธรรมเตสนา เปื้อว่าทำบุญตานน้ำตานธรรมอุทิศแผ่กุศลนาบุญไปหายังจิตตาดวงวิญญาณของเตวบุตรเตวดาก็ดี เจ้ากรรมนายเวรก็ดี เป๋นปู่ย่าตาทวดก็ดีเนาะ เจ็ดเจนข้าคุณเป๋นเก๊า เก้าเจนข้าคุณเป๋นแดน แสนเจนข้าคุณเป๋นปาย ขอหื้อเขาเจ้าตังหลายจุ่งได้มาฮับเอาส่วนบุญกุศล ในก๋านตานน้ำตานธรรมในกาละวันนี้ยามนี้เนาะ ขอหื้อได้ไป เดี๋ยวมีความสุข มีความ มี แม่นว่าไปสิงสถิตอยู่สวรรค์วิมานจันทร์ใด อยู่ตี้ไหนก็ดี ก็ขอหื้อมาปัตตาอนุโมทนามัยฮับเอาส่วนบุญกุศล ตี้เฮาต้านตังหลายได้ทำบุญกิ๋นตานในวันนี้ ได้กิ๋นได้บริโภคเป๋นข้าวติ๊บน้ำติ๊บเน่อ ต๋ามนัยยะดาบทคาถาบาลีว่า ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เฮ้ย เฮ้ย บ่เกยฮู้เกยปะ เตสน์ก็เตสน์ เป๋นเจ้าภาพก็เป๋น ขนมยาย อัดขนมยาย มีตี้ไหนอะเนาะ ว่าไปเป๋นหยังก็เตสน์เล่าสู่จู้กั๋นฟังอะโยมเนาะ ชัยยะตังเจ็ดนี่นะ เจ้าภาพเก่าก็คือหลวงต๋ามูล ปุ้นหนองเจริญปุ้นเนาะ เฮาก็เบลไปนะ ปี้น้องศรัทธาเปิ้นตานน้ำตานธรรมเหมือนกั๋นเนาะ โอ้ แม่เพ็ญข้าวเตี้ยได้หยาดน้ำก็แฮเนาะ เอานี่มาว่าต๋ามกำนึ่งกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เป๋นคติธรรมกำสอนของหลวงตุ๊อุ้ยเฮาเนาะ นั่นล่ะ หลวงพ่อบุญปั๋น ปุญญธัมโม นะ หมั่นไหว้พระและสวดมนต์ภาวนา หมั่นศึกษาในหลักธรรมคำสั่งสอน ชีวิตเราที่เกิดมาไม่แน่นอน แต่กะ อย่าอาวรณ์ในเรื่องราวที่ผ่านมา ตัดอดีตอย่าไปคิดให้ฟุ้งซ่าน เรื่องที่ผ่านก็ปล่อยวางไว้เถิดหนา อนาคตยังไม่ถึงกาลเวลา ปัจจุบันเท่านั้นหนาสิ่งสำคัญ แต่กะเนาะ เอาปัจจุบันไว้ก่อนเน่อ เอาปัจจุบัน อดีตตี้ผ่านมาแก้ไขบ่ได้แล้ว อนาคต อนาคตะยังบ่เถิงเตอ เอาปัจจุบันไว้ก่อน เหมือนกับคติธรรมกำสอนของหลวงตุ๊อุ้ยเฮานะ คติธรรมและคำกลอนสอนใจนี้ ล้วนแต่มีหลักข้อคิดเหตุและผล ได้อ่านแล้วคงถูกใจใครบางคน อย่าสับสนให้ทุกคนจงเข้าใจ นี่ แต่ละคำกว่าจะนำมาลงนั้น นั่งคิดอ่านและทบทวน หายสงสัย แต่กะ โอ้โห คนเขียนกลอนนี่นะ ต้องมี เลิศศิลปินด้วยนะ ศิลปะ หากผิดพลาด ขอให้ท่านผู้รู้โปรดอภัย จะนำไปปรับปรุงใหม่ให้ดีกว่าเดิม นี่ บุญอันใดที่ญาติโยมร่วมทำมา ขออนุโมทนาให้ผลบุญผลกุศล ตั้งแต่เริ่มจนบัดนี้ก็หลายคน บุญมากล้น ขอให้ท่านจงสุขใจ สุขใจ๋นะลุงเน่อ ทำอะไรก็ขอให้สำเร็จผล จงดังที่ตนได้ตั้งจิตคิดเอาไว้ ขออานุภาพแห่งความดีจงนำไป พบแต่สุข หมดเวรภัยทุกท่านเทอญ นี่ ของขวัญของฝากจากตุ๊อุ๊ยแม่โป่งเน่อ อายุ วัณโณ สุขัง พลัง ไอ้โล เปิ้นเขียนมานะ แล้วยังจะมีธรรมโยมพูกวันฮือก่อนนะ ป่อยวันศุกร์วันเสาร์หน้าก่อน ชีวิตงามนะ ชีวิตงามนะ เปิ้นเป๋นเขียนลิขิตขีดเขียนไว้นะ แล้วก็เปิ้นว่าด้วยกิเลสตัณหาอย่าเป็นคนนอกคอก อันนี้ก็ค่อยว่ากั๋นเป๋นวันต่อไป ขอบคุณตุ๊อุ๊ยเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม จากวัดแม่โป่งนะ ต่อไปนี่ก็ศรัทธาญาติโยมตังหลายนะ ก็มีอันศรัทธาตี้เปิ้นได้ฝากบอกฝากบุญมานะ ฝากบอกฝากบุญคือหมายความว่า เปิ้นมีงานมีก๋าน ช่วงนี้ก็งานก๋านก็เริ่มจะมีมาเน่อศรัทธาเน่อ วัดวาใดตี้จะหื้อตุ๊ลุงประกาศข่าวสารงานบุญมาเลยนะ บอกมา เปิ้นกึ๊ดเปิ้นสร้างหยังตี้ไหน ตุ๊ลุงนี่เปิ้นฝากไว้เป๋นว่าอยู่ในแผนกประชาสัมพันธ์ วัดใดเปิ้นมีก๋านมีงาน เปิ้นกึ๊ดเปิ้นสร้าง เอ้า ตุ๊ลุงจะประกาศวัดนั้นเป๋นเน้นหนัก วัดนั้นวัดนั้น บ่ใจ้นะ โทรไปเลย ถ้าว่าเปิ้นบอกมานะ เพราะตุ๊ลุงเปิ้นเอาไว้เป๋นฝ่ายประชาสัมพันธ์ พอข่าวสารงานบุญก็กึ๊ดวัดสร้างวาตี้หั้นตี้นี่อี้นะ ก็บอกมาเลยเนี่ย ตุ๊ลุงบ่ใจ้ว่าจะไม่คิดก๋านหยังสักอย่าง คนฟังเปิ้นหลายนะ เปิ้นได้ฟัง ตุ๊ลุงประกาศเนี่ยได้ยินว่าเมืองฝางว่านะ กึ๊ดว่ากะเนาะ วัดวังดิน วัดวังดิน ตำบลข่วงเปา วัดวังดินเนี่ยอยู่ตำบลข่วงเปาเน่อ ตำบลข่วงเปาก็อำเภอจอมตอง เปิ้นจะมีก๋านบรรจุพระบรมสารีริกธาตุ บรรจุธาตุพระธาตุเจดีย์นะ ในวันตี้ 4 กรกฎาเน่อ วันตี้ 4 กรกฎา คือหลวงปู่ พระเดชพระคุณหลวงปู่เปิ้นได้ไปกึ๊ดไปสร้างไว้ตี้หั้นกับตระกูลกิ่วแก้ว คุณแม่จันทร์ฟองกิ่วแก้ว ตระกูลกิ่วแก้วนี่เปิ้นจะมากั๋นหมด เปิ้นจะมาบรรจุพระธาตุเน่อ วันตี้ 4 กรกฎา ตี้วัดวังดิน ตำบลข่วงเปา อำเภอจอมตองนะ โดยเมตตาบารมีธรรมในพระเดชพระคุณพระศรีศิลปาจารย์ ซึ่งเป๋นลูกศิษย์ของหลวงปู่นะ เปิ้นจะมาเป๋นประธานในก๋านบรรจุพระบรมสารีริกธาตุในครั้งนี้โตย ก็มีท่านพระอธิการรุ่งโรจน์ ประภัสสโร เจ้าอาวาสเนาะ ตุ๊ปี้แก้วเขานี่กะ ป้อหลวงบัญชา ใจพยัคฆ์ ป้อหลวงอยู่กั๋นเนาะ เป๋นป้อหลวงจะหมดวาระระยะป้อหลวงอะ ป้อหลวงบัญชา ใจพยัคฆ์นะ แล้วก็คณะศรัทธาจากวัดวังดินนะ ก็ไปกิ๋นไปตาน ไปปู๋จาแผ่นทองก็ดี ปู๋จาของดีต่างๆ ก็เจิญกั๋นได้เน่อ วันตี้ 4 ใผจะไปเปิดโรงทานได้สบายเลยนะ ไปเปิดโรงทานก็ดี จะไปฮับสังก็ดี ติดต่อได้ตี้ตุ๊ปี้รุ่งโรจน์ ประภัสสโร เบอร์โทรศัพท์ 082 186 6729 082 186 6729 ติดต่อได้โดยตรงตี้ท่านเจ้าอาวาส ท่านตุ๊ปี้รุ่งโรจน์ ประภัสสโร ต่อไปก็ขอเจิญโฮมทำบุญเนาะ ศรัทธาญาติโยม ซึ่งก็ตี้วัดมอนห้วยแก้ว วัดอาจารย์สมหวัง หรือว่าพระครูกัลยาณปราโมทย์ เปิ้นสร้างควบคู่กั๋นไป ขนานกั๋นไปตึงสองอย่าง พระธาตุเจดีย์ก็สร้างนะ อันนี้ก็ตระกูลกิ่วแก้ว แล้วก็พระเดชพระคุณหลวงปู่เหมือนกั๋น เปิ้นก็สร้างไป จะได้จะหลายแล้วนะ แล้วก็วิหารกะ วิหารนี่เปิ้นจะสร้าง เปิ้นจะมีก๋านปู จะมีก๋านปูอัน ปูปื้นโดยหินแกรนิโต หินแกรนิตนี่นะ แล้วก็เปิ้นว่ามันจะมีจ๋ำนวนอยู่ 600 ตารางเมตร ตารางเมตรละ 500 ใผจะไปเป๋นเจ้าภาพก็ติดต่อได้เน่อ ตี้วัดม่อนห้วยแก้ว วัดม่อนห้วยแก้วนะ อาจารย์สมหวังนะ เปิ้นก็จะตานปู้นเนาะนะ ออกวสาปู้นเนาะ ตี้เฮาไปตานผ้ากฐินเนี่ย เปิ้นจะมีก๋านบรรจุเหมือนกั๋นนะ อันนี้ก็ฝากไว้เนาะ แล้วก็ตี้วัดมอนฤๅษีเปิ้นก็สร้างพระใหญ่ อันนี้ก็เปิ้นงบประมาณเปิ้นเป๋น 20 ล้านปู้นนะ เปิ้นก็มีเจ้าภาพเก่าเหมือนกั๋นนะ ต่อไปขอบอกบุญ มาประกาศแล้ว อันนี้นะ คือเปิ้นจะมีงานทำบุญฉลองอายุวัฒนมงคลครบ 72 ปี พรรษาตี้ 52 ของเมตตาบารมีธรรมหลวงป้อพระครูกัลยาณธรรมนิวิทย์ ครูบาเจ้าเสาคำถาวโรนะ เจ้าอาวาสวัดหลวงศรีเตี้ย เจ้าคณะตำบลศรีเตี้ยเน่อ ในวันเสาร์ตี้ 4 กรกฎาคม วันเสาร์ตี้ 4 กรกฎาคมเน่อ เปิ้นจะมีก๋านสืบจะต๋าหลวง เปื้อเป๋นขวัญและก๋ำลังจิตก๋ำลังใจ๋ของครูบาเจ้าเสาคำ วัดหลวงศรี อันนี้เป๋นลูกศิษย์กุนกุฏิของครูบาเจ้าสุรินทร์ สุรินโทเลยนะ เปิ้นเป๋นลูกศิษย์ลูกหาของครูบาเจ้าสุรินทร์ สุรินโท เวลาเปิ้นจะมีงานสวดมนต์ตั๋นกำนะก้าเนี่ย เมตตาบารมีธรรมครูบาเจ้าเสาคำนี่ เปิ้นจะไปเป๋นเก๊าในก๋านสวดมนต์ตั๋น เปิ้นเก่งในก๋านสวด แล้วก็โอวาทธรรมเปิ้นนะ ใผจะไปปู๋จาน้ำมันมนต์ครูบาสุรินทร์ก็ไปนะ เปิ้นมีของดีแจกตวยเน่อ ก๋านใผไปทำบุญนะ ใผจะไปเปิดโฮงตานก้าเนาะ ติดต่อได้ตี้ตังตุ๊ปี้ศรีอานเขา ใผจะปู๋จาเตนก็ไปตี้ตุ๊ปี้ศรีอานหั้น ปู๋จาเตน ลดเคราะห์สืบจะต๋า ปู๋จาโจคลาภนะ ตี้ตุ๊ปี้ศรีอานเขา ก็ท่านอาจารย์สังวร ศีลสังวโร รองเจ้าอาวาสวัดหลวงศรีเตี้ยนะ พร้อมด้วยคณะศิษยานุศิษย์ ก็ได้ฝากประกาศมานะฮะ วันตี้ 4 เน่อ กรกฎาคม ตี้วัดหลวงศรีเตี้ย วัดของอันแม่สุขแก้วเขาว่าเนาะ แม่สุขแก้ว หรือว่าตังป้ออาจ๋ารย์ป้อหนันโสภณเขานะ อันนี้ตางราชก๋านขอฝากประกาศมาเน่อ เปิ้นว่าโดยอำเภอดอยหล่อเนี่ยได้รับแจ้งจากกระทรวงพาณิชย์นะ เปิ้นจะมีก๋านก๋ำหนดกิจกรรม ทำกิจกรรมก๋ำหนด ภายใต้โครงการพาณิชย์ลดราคาช่วยประชาชน โดยขอความร่วมมือห้างขนาดใหญ่นะ แล้วก็ท้องถิ่น จัดจำหน่ายสินค้าอุปโภคบริโภคจำหน่ายในราคาถูกนะ ซึ่งก็มันมีความจ๋ำเป๋นในก๋านครองชีพอะ อาจจะเป๋นต้นว่า อัน ไข่ไก่ก้า น้ำมันพืชก้า น้ำต๋าลทรายก้า แล้วก็ข้าวสารก้า บะหมี่กึ่งสำเร็จรูปก้าเนี่ย ปลากระป๋องก้า ผงซักผ้า ผงซักฟอกก้าอะนะ น้ำยาล้างจาน ซีอิ๊ว น้ำป๋า รวมตึงหมด เถิงสินค้าเนาะ ไปเถิงสินค้าเกษตร รวมไปเถิงสินค้าก๋านเกษตรกร หยังกู้สิ่งกู้อย่าง แล้วก็มีตังผลิตภัณฑ์จากโอท็อปตวย ของอำเภอจอมตองเนี่ย เปิ้นเอามาจำหน่ายเน่อแก่ประชาชน ในราคาต่ำกว่าท้องตลาดเน่อ ศรัทธาเน่อ เปื้อเป๋นก๋านจ่วยเหลือประชาชน เปิ้นจะมีก๋านเปิดกาดเน่อ เปิ้นจะมาออก หื้อเปิ้นมาออกซื้อกั๋น ในวันตี้ 1 ตี้ 2 กรกฎาคมเน่อ ใผใค่ไปซื้อสินค้าราคาถูกนะ ของใจ๊ไม้สอย ของกิ๋นของหวาน กะปิน้ำป๋ามีหั้นหมดอะนะ ตั้งแต่เวลา 8 โมงเกิ่งเถิง 4 โมงแลงนะ ตี้บริเวณสนามกีฬา กศน. อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เป๋นตี้ฮู้กั๋นเน่อ 1 กับ 2 นะ วันตี้ 1 ตี้ 2 กรกฎาคมไปเน่อ ตี้สนามกีฬา เข้าไปตางโฮงยา เข้าไปตางเนี่ยก่ะ ตางอำเภอเนี่ยนะ เข้าไปเต๊อะ ของถูกเน่อ ไปเต๊อะ เป๋นราคาปู๋จา ว่าเปิ้นว่า แสดงความนับถือมา ณ โอกาสนี้ นายวิจัย เพ็ญพัฒนากุล นายอำเภอดอยหล่อเน่อ อันนี้นะ เปิ้นฝากประกาศมา แถมข่าวสารงานบุญนึ่งก็กิจกรรมถวายเตียนพรรษาประจำปี 2563 เรียนหลวงพ่อท่านพระครูสาธุกิจจานันท์ เจ้าอาวาสวัดพระธาตุดอยน้อย รองเจ้าคณะอำเภอดอยหล่อ สิ่งที่ส่งมาด้วยคือกำหนดการในการเวลาถวายเตียนพรรษาจำนวนหนึ่งฉบับ โดยคณะสงฆ์ตำบลยางครามเน่อ ร่วมกับเทศบาลตำบลยางคราม ชมรมกำนันผู้ใหญ่บ้าน ชมรมผู้สูงอายุ กลุ่มสตรีแม่บ้าน อสม. และก็ศรัทธาประชาชนในตำบลยางคราม เปิ้นจะมีก๋านได้รวมกั๋นจัดกิจกรรมสัปดาห์ส่งเสริมพระพุทธศาสนาในวันอาสาฬหบูชา หล่อเตียนพรรษา ประจำปี๋ 2563 ขึ้น โดยปี๋นี้ตางตำบลยางครามเปิ้นจะได้นำเตียนมาถวายนะ คณะสงฆ์ตำบลดอยหล่อเขต 2 เน่อ มีหลายวัดหลายวา ในวันตี้ 30 มิถุนายนเน่อ 30 ก็พูกนี้แล้วกั๋นเนี่ยนะ แต่ต้านไหนพ่องเนี่ย ปี๋แล้ว ปี๋ก่อนนั้นต้านตำบลสองแคว ปี๋แล้วตำบลดอยหล่อเขต 1 ปี๋นี้มาตำบลดอยหล่อเขต 2 ก็มีวัดดอนจืน วัดปากตางเจริญ วัดหนองหอก วัดสันขยอม วัดพระธาตุดอยน้อย สำนักสงฆ์โทกมะมือ วัดป่าอัมพวัน กรป.กลาง วัดเหล่าเป้า สำนักปฏิบัติธรรมพระเทพสิทธาจารย์นะ เหล่าป๋วย แล้วก็วัดฝาหลั่งดู ตั้งแต่เริ่มตั้งแต่บ่ายโมงเป๋นต้นไปนะ จ๋นเถิง 6 โมง 6 โมงป๋าย อันนี้ก็ขอขอบคุณตางคณะสงฆ์ตำบลยางคราม โดยมีท่านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม วัดใหม่พัฒนา แล้วก็ชมรมกำนันผู้ใหญ่บ้านนะ ก็โดยท่านกำนันเย็นแสงตาล่า แล้วก็ตางคณะปอหลวง กรมปอหลวงสารวัตรแพทย์ผู้จ้วยหมดอะนะ เปิ้นจะมากั๋น แล้วก็ชมรมผู้สูงอายุโดยกลุ่มสตรีแม่บ้าน ก็มาต๋ามลำดับนะ ขอบคุณเน่อ แล้วก็มีแถมงานนึ่ง ศรัทธาญาติโยมเนาะ มีแถมงานนึ่งก็ในวันตี้ 12 นะโยมเน่อ 12 นี่เปิ้นก็จะมีก๋านตานเสานะ ตานเสาอากาศวิทยุตี้เฮาฟังกั๋นเนี่ย 104.50 วัดฝายหิน เปิ้นก็ดังไปไก๋นะ แล้วก็เฮาเปลี่ยนหื้อมันแข็งแรงแถม มีพร้อมหมดอะ สลิงก็พร้อมหมดอะ จะสูงเหลือกว่าเก่าหรือว่าจะได้บ่ฮู้ ก็จะขอเมตต๋าอาจ๋ารย์พระครูวิสุวัฒน์นะ เบนเบ้มาตะนี้อันนึ่งเน่อ มันมีเบ้ด้วยซะนะเนาะ บินเบ้มาตะนี้ก็ฟังกั๋นนะ หื้อมันได้ยินครอบคลุม ตังอันดอยหล่อนี่จุดอับแต๊ๆ ก่ะ อย่างอาจ๋ารย์พระครูว่าจุดอับตึงเสียง จุดอับตึงฝน ฝนนี่เปิ้นตกกั๋นสองสามหา เออ มาดอยหล่อหานึ่งเนี่ย อันนั้นก็วันตี้ 12 นะโยมเน่อ ไปปะกั๋นนะ พระนักจัดรายก๋านไปกั๋นหมด ตุ๊ลุงก็จะไปตี้วัดฝายหิน วัดฝายหินตุ๊ลุงก็บ่เกยไปสักกำเตื้อนะ เจียงใหม่ก็ได้ไปก้าวัดเจ็ดลินเอ ไปวัดพระสิงห์ จะไปประชุมเนาะ โดยหลวงพ่อ ตุ๊ลุงก็มึนๆ ในเขาในเมือง ว่าวันนั้นก็โดนนาแก้ก่ะ ขึ้นไปผ่อพระเจ้าหลวงอะ ถอดแคปไว้จะลุ่มไปนะ เอาไว้หิมอาจ๋ารย์อะ หิมของอาจ๋ารย์พระครูกัลยาณปราโมทย์ แล้วก็เตียวเปิ้นกรุณาถอดรองเท้า ถอดรองเท้าลง ตุ๊ลุงก็ถอดแคปไว้นะ แคปตุ๊ลุงนี่จัดใหญ่ จัดงามแหละ บึนผือเหลือ แคปดำเนาะ ลุกมาแล้วหายแซบว่ะ ปุถุเอาแล้วนู่นนี่ จะคือดีนะเนี่ย ตุ๊ลุงก็เปิ้นก็ถ่ายรูปไว้ หมู่คนไทยหมดนั้นก็ อะไรหลวงพ่อ ตี้เอาเล็บไปเล็บมาเนี่ย ผมก็แคปตุ๊ลุงหายนะ อะไรเป๋นแคป อ๋อ รองเท้าเลยเนี่ย เซาะไปก็บ่ปะหลวง โอ้โห ก็ กูก็มีสติอยู่นี่เนาะ เอาถอดไว้เนี่ย ใผมาสอดแซบเอาไปนี่ ดีอายกั๋นนั่นแหละ เณรก่ะ เณรขึ้นไปผ่อนั้น ผ่อขึ้นไปบน ไปเอาไว้บุญพุ้นน่ะ เอ้ย ก็เปิ้นให้ถอดแคปไว้นี่แหละ เฮ้ย แล้วเอาไปบุญ เขาถ้าจะซุบขึ้นไปน่ะ ฟังลายเนี่ย แม่นนะก่ะ เณรเอามา มา พอดีจะปะไป จะไปซื้อใหม่แล้ว โอ้โห เออ อุดตรงไหนอ่ะ นะ ฉะนั้นก็ศรัทธาญาติโยมไปกิ๋นไปตานกั๋นเน่อ วันตี้ 12 นะ 12 เนี่ย เข้าพรรษาแล้วมันพลัมมาเป๋นวันติ๊ดตวยก่ะเนาะ ปี้น้องตังเมืองฝาง โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาก็จะมา ปากั๋นมาเน่อศรัทธาเนาะ แลกกั๋นไปก็แลกกั๋นมา คืนนี่สำคัญนะ ศรัทธาญาติโยมตังหลาย คันถ้าเฮามีคืนหัวใจ๋ บ่ใจ้คืนฟังเนี่ยก่ะ ก็จะไปกิ๋นไปตานตี้หั้นตี้นี่ ไปรวมกลุ่มกั๋นได้อย่างอี้ก่อเนาะ แต่ก่อนเฮาก็ไป ก่อนนี่น้ำตกเนาะ ไปแอ่วน้ำตกน่ะ ปี๋ใหม่เนาะ เปิ้นก็เหมารถหกล้อ อัดคันไปเต็มนั่นน่ะ บุญหมู่บ้านเดียวกั๋นน่ะ แล้วเดี๋ยวเนี้ยเนาะ คนขี้บ้านล้านนาตังเมืองลี้น่ะ ห้วยน้ำเด่น น้ำดันว่าเนาะ เมืองลี้ว่าก็ไปตวยเฮา วันเนี้ยไปเมืองน่าน เมืองฝางว่า เมืองป้าว โด รวมกลุ่มกั๋น เพราะหยัง เพราะเปิ้นฟังสถานีนี่ อ๋อ ศรัทธา อี่แม่เขานอนบ่หลับก็ฟังกั๋นไปเนี่ย มันบุญโลนะ เอาฟังน่ะ เสียงยองก็มี เสียงเมืองก็ดี เพลง ตังเสียงไทยก็มี ปากกยอก็มีทุกอย่างนะ อันนั้นน่ะ ศรัทธาญาติโยมตังหลาย คืนบุญเน่อ คืนเฮานี่นะ จะไปละไปลืมกั๋นเน่อ ไปหื้อก๋ำลังใจ๋กับอาจ๋ารย์พระครูวิสุวัฒน์ กับทีมงานตังเปิ้นจัดอะ ปี้หนานคำมูล เขาก็ปี้หนานคำมูล หรือว่าปี้อ้ายณัฐวุฒินี่นะ เปิ้นก็เฮนจบ แต่ใค่ว่ารุ่นเดียวกับพระครูอภิวัฒนวิกรม แต่เปิ้นก็สึกห้ำตำผาไปเนาะ เปิ้นก็เป๋นฆราวาส แต่ก็บ่ละตังวัดนะ ก็ไปถ่ายทอดเสียง วันนั้นก็ฟังแล้ว เปิ้นจะถ่ายทอดเสียงอะ ทั้งภาพและเสียง อาจ๋ารย์ณัฐวุฒิ หรือว่าปี้หนานคำหมุนเขาเนี่ยนะครับ สามเณรตะวัน สามเณรสมบูรณ์เขาเนี่ยนะ ก็ถ้าฟังกั๋นเน่อ ใผจะไปปืดโฮงตาน อันจะไหจะฮอมก็ไปฮอมกับเปิ้นเนาะ เนาะ เขียนซองเอ โห คนหลายอย่างนี้ตอมเน่อ เอาไปนานวันนั้นน่ะ แบ่งสามแบ่งสี่กั๋นนี้เนาะ แบ่งเก้าองค์กะ อันนี้ไปตอมทีเดียวน่ะนะ ม่ำมึกใสโยมนะ แต่อาจ๋ารย์พระครูเปิ้นจะเรียกร้องนะ คือหื้อไปตานเสา ไปทำกิจกรรมร่วมกั๋น ไปฟังเนาะ อ้ายเสมา อ้ายเสมาเมืองเม็งราย เจ้าของผลงานเพลงหลายๆ เพลงอะเนาะ เปิ้นนักแหล่ลูก เปิ้นก็จะไปนะ นักแหล่เนี่ยนะ แล้วก็แถมหลายๆ ท่านโตย ปากั๋นไปเน่อ คืนพลัง แสดงพลัง แสดงพลัง เจ้าปุทธเฮานะ ใส่ชุดขาวเอ๊ะ ใส่ชุดขาวไปเอ๊ะ ไปกิ๋นไปตาน บุญก็ได้ ไส้ก็เต็ม โห โฮงตานก็มีหลายนะ ปากั๋นไปเน่อ ลงเน่อ เอิ้นว่าตังแม่อำพร แม่แดง บุญมาปะ ตังแตนดอกไม้ ฟังกั๋นอยู่ก่อ แม่แดงเอ้ย แม่แดงอำพรนะ บุญมาปะ ต่อไปตุ๊ลุงก็สมควรเวลาเนาะ เอาก่อนเวลาสัก 5 นาที จะเปิดสาย ปี้น้องศรัทธาอยู่ตังใด อยู่แห่งหนตำบลใดก็โทรกั๋นมาเน่อ โทรกั๋นมา จะโทรมาก็ 089 955 6506 สายแรกเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอนแม่น้อยเนาะ เจ้า อยู่นี่ก็ใก้เข้าพรรษามาแล้วนะเจ้า ก็จะอันก็ขอเจิญจวนกั๋นมาล้างต๊องนะเจ้าเนาะ ขอจวนปี้น้องมาล้างต๊องกั๋น งดศีลสักวัน อดกิ๋นกับข้าว มาลองกิ๋นเจกิ๋นผักของเจ้า เป๋นกุศลเฮายิ่งนัก ไว้จีวิตเขาเหล่าสัตว์น่าฮัก จักลดบาปได้โดยตรง กิ๋นผักกิ๋นไม้ได้อานิสงส์ โรคภัยลดลง บ่เจ็บบ่ไข้ สารก่อมะเร็งกระเพาะลำไส้ จักตรวจปะในเลือดกิ๋น เฮากิ๋นลำลำ ลำแต่ปลายลิ้น กลืนแล้วก็สิ้นความลำ ขอจวนมิตรฮักกิ๋นผักประจ๋ำ เปื้อลดก๋านทำบาปกรรมตวยเจ้า สุขภาพดีบ่มีหมองเศร้า เนื้อโตก็เบาปี้น้อง ป้าน้อยอู้มา หำมาเรื่องต๊อง แม่นบ่ถูกต้องตอนใด ขออภัยเต๊อะ ผู้ฟังตังหลาย ผิดพลาดอันใด สูมาเน่อเจ้า กำยองวันละกำเน่อเจ้า วันนี้กำว่า สุดจิ่นหูจิ่นต๋าเน่อเจ้า ภาษาไทยแปลว่า ยาวสุดสายตา เจ้า ไหว้สาเจ้า อ้าว ขอบคุณแม่น้อยเจ้า สุดจิ่นหูจิ่นต๋าแต๊ๆ กา ป่าชายเลน เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ เจริญปอน ป้อน้อยบุญปันมาแล้ว เมืองฝาง เมืองฝาง ครับ ผม โอ้ โอ้ บ้านนั้นสันหินเนาะ โอ้ ไปเสาหินครับ เออ เสาหินนะ เสาหิน ครับผม โอ้ เปิ้นจะขอส่วนบุญจากตุ๊ลุงอะนะ เออ เออ แน่นอน เออ แต๊ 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 เออ ขอส่วนบุญแล้วเตศน์ธรรมหื้อคำเน่อน่ะ เออ เออ ก็บ่เกยฝันสักกำเตื้อนะอี้น่ะ เอ อ เป๋นบุญกุศลนะตุ๊ลุง เออ แต๊กะ แต๊กะ ดูเฮาขึ้นมาโก๋ไว้ว่าต๋อนนั้นน่ะ ก้องอึกกะยึกจะหกจะแหลนกะ ปวดท้อง ตังลูกน้องเปิ้นนะ คือเขาเยอะมันนะ เกมตั๋วจะลอยตั๋วเฮาแล้วนี่ ตุ๊ลุง เนาะ เป๋นหยัง บุญกุศลตุ๊ลุงแล้ว โอ้ แต๊กะ โอ้ ครับ ไหว้สาแล้วครับ โอ้ ขอบคุณ เป๋นกำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ 2-3 วันบ่ได้ยิน ก็เจอกับขันหาด เออ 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 โอ้ ขอบคุณป้อน้อยบุญปันนักๆ ครับ สาธุ วันนั้นก็ปี้น้องหนองยาว แล้วปี้น้องเมืองฝางก็มาตานเตนเหมือนกั๋นนะ แม่รถคำเขาอะ ฟังกั๋นอยู่ก่อ แม่รถคำ เจริญปอน ไหว้สาครับ น้องเบี้ยวครับ น้องเบี้ยวมาแล้ว นักร้อง ครับ เอิ้นไปตัง อันแม่จันเพ็ญ คำโพธาเน่อ วันนี้ก็ขอบคุณ แต่ว่าตี้อันเปิ้นไปหื้อก๋ำลังใจ๋กั๋นตวย แล้วก็ อันขอหื้ออยู่เย็นเป๋นสุข ขอหื้อมีคนเข้าหอเยอะๆ เนาะ ก็ขอหื้อกิจก๋านดีๆ เนาะ แล้วก็ขอหื้อคนฟังตุ๊ลุงมีความสุขตวยนะครับเนาะ แล้วก็ขอหื้อตุ๊ลุงอยู่ดีมีสุข แล้วก็ขอหื้อตุ๊ลุง อยู่กับรายก๋านนี้ ตลอดไปเน่อ โอ้ ขอบคุณหลายๆ เน่อ โอ้ สาธุ สาธุ น้องเบี้ยว เปิ้นขอบคุณแม่จันเพ็ญว่ะ แม่จันเพ็ญ คำโพธา เนาะ เจริญปอน ไหว้สาเจ้า แม่จันฟอง เจ้า ม่วนเนาะเอว ม่วนก่ะ ม่วนก่ะ ดูตางเลิกรถปะโธ่ เดี๋ยวจะให้พอรถ เออ โธ่ รถนี่อย่างบี้บินเนี่ยแม่ฟอง นักขนาดน่ะรถอะ เอารุ่นเก่าอะกะ เอารุ่นเก่า ป้ายแดงได้เหมาอะ นับรถอีก เออ นับรถอะ เออ ครั้งที่จริงเหล่ามันก็บ่แซ่บเนาะ ได้หัน มาบรรยายอย่างบรรยากาศเนาะ เหมือนเฮาไปอะนะ เจ้า ฝนตกก่อแม่ฟอง เออ ตก ตกกว่าวันนี้ อ๋อ ตก ดีก่ะ เห็ดถอบออกแล้วนะ แหมมันเห็ดสะโลออกละ เห็นนี่ ไม่เอาเห็ดสะโล เห็ดตาควาย ใหญ่หรือหลง เจ้า เห็ดตาควาย เอา ขอบคุณแม่จันฟองเน่อ เอา ขอบคุณ โอ้ แจ้ห่ม แจ้ห่ม คณะแจ้ห่มปู้นนะ ข้ามดอยนางแก้วปู้นยังฟังได้ เออ ฟังได้ เออ แล้วเฮาอยู่นี่กับนี่ยังบ่ได้ อย่างนั้นน่ะ โอ้ แต่ปล่อยเป๋นเสาแท้ได้ครอบคลุมหมดน่ะเน่อ บินเบ้มาสักตั๋วเน่ออาจ๋ารย์เน่อ 089 955 6506 เอาเข้ามา โทรกั๋นเข้ามาแจ้งผลก๋านฮับฟังก่อนได้เวลาเปิ้นเลอะวันนี้นะ อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยม แต่จะไปลืมกั๋นเน่อ วันตี้ 12 ไปกิ๋นไปตานตวยกั๋น ไปร่วมกิจกรรมร่วมกั๋นนะ เฮาไปหันกั๋นหลาย มันโม่นนะ ศรัทธา อย่างเฮาไปตานผ้าห่มพระธาตุวันนั้นน่ะ เอาปกหัวไอ้น่ะ ศรัทธา โป๊ดโธ่ ตุ๊ลุงไปหันในไลน์อะ โอ้ ปี้ว่าคนเฮาก็มานักปานนี้กั๋นนะไอ้เนาะ คนมานักมาหลาย เออ ย่ำโพดอ่ะ เออ เอาใหม่เน่อ ตุ๊ลุงมานิด มันโพดนี่ เอาใหม่ เอาใหม่ หลวงพ่อมานิดโทรมาแล้วมันโพดสักกำ เอาใหม่ เอาใหม่ เออ 503 มาแล้ว เอาไปยังเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แก้วนะ แม่ไข่แก้วเนาะ เจ้า โอ้ หายไปหมื่นนี่ หายไปหมื่นแต่กะ เออ ไปกิ๋นเดิน เออ เออ เดี๋ยวนี้ได้ยินแล้ว ได้ยินชัดเจน เออ ก่อนหน้าก็บอกหื้อไหลหา ไหลหานะกะ ก็ไหลหาแม่นน่ะเจ้า คือว่ามันคือตอนเจ๊าเนี่ย ตอน3 โมงไป พวกเนี้ยมันได้ยินชัดเจนดีเลย เดี๋ยวนี้มันเปิดกั๋นหลายแล้ว เนาะ ไปหาประมาณสัก4 โมงเนี่ย มันหายไป หายไป แล้วก็เลยดัก เออ อดเอา อดเอา ขอได้เป๋นเสาเต๊อะ เจ้า เดี๋ยวนี้พระเจ้าเลย ไอ้ ต่อหา ต่อสายเข้าไป ต่อสาย จ้ะ ต่อสาย ต่อสาย อากาศขึ้นไป ได้ยินชัดเจนจะดี เออ นั่นน่ะ บอกเขาก่ะ ต่อสายขึ้นไป ตุ๊ลุงก็อันนี้ ต่อสาย ถามปะวีเขา หมู่อันไหนซานเขา ไม่ได้ยินจักคนน่ะ เออ อดเอา อดเอา นี่เปิ้นก็จะแป๋งอยู่ ต่อเสาอากาศถึงเนี่ย เออ 98 นี่ก็เปิ้นจะแป๋งอยู่เตียนโขงเป๊านี่นะ เจ้า อดใจ๋รอเอาเนาะ ครับ ท่านเปิ้นขอส่วนบุญครับ อัน เออ ลุงอะค่ะ เออ ขอส่วนบุญได้กั๋นเนาะ อย่างป้อน้อยบุญปันว่าน่ะ เจ้า ผมเกยฝันสักกำเตื้อเนี่ย ไอ้น่ะ ปวดท้อง โอ้ เอาแล้วลุงนี่เนาะ อัน สะดุ้งตื่นนี่มอหิมต๋า โอ้ มันฝันอันนั้นมันมอยนะ ตุ๊ลุง แล่นก็มองว่าสโลว์โมชั่นเนี่ย เปิ้นนี่ไก่มาติ๊กๆ อะ เตะตามือน้อย ก็เลยปิ๊นเจ้าภาพเตะเองอะ เจ้าก็ อันนี้เตื้อก็ฝันน่ะ โอ้ย ฝันนะ เปิ้นไล่ติดน่ะ เปิ้นหาเอา แล้วเขาก็ลอยขึ้นเนี่ยนะ ลอยขึ้นแล้วเปิ้นไล่ติด เปิ้นหากะเตะติดน่ะ เตะได้แล่นได้แล่น โอ้ สะดุ้งตื่นนะมอยเลยจ้ะ เออ อยู่ดีมีสุขอะเนาะ เจ้า อ้าว ขอบคุณแม่ไข่แก้วนักๆ เด้อ เจ้า ดีใจ๋ โอ้ย ได้ฟังละใจ๋ดี โอ้ แต่ เจ้า เห็ดสโลว์ออกแล้วนะ เออ นั่นก็เห็ดใบออกแล้ว เห็ดใบออกแล้ว เจ้า หน้าวัดสุวรรณน่ะออกแล้ว โอ้ แต่กะ แต่กะ หน้าวัดสุวรรณเนี่ย แต่เห็ดหยัง เอ้า จี้กุงอะ เออ ว่าอันจี้กุง อัน แต่ว่าน่ะ มีสัปปะเน่อ กะกี้ขำล้ำก็ไปตี้ร้านนั้นหวีนั่นน่ะ เอาขุมอย่างใดเปิ้นจัดหื้อ เจริญปอน ครับ นมัสการตุ๊ปี้ โอ้ ไหว้สา ไหว้สาครับ หลวงพ่อมานิดมาแล้ว ตะกี้ตุ๊ลุงต่ำใส่อันนั้นน่ะ คือก็ได้ยินเสียงตุ๊ลุงอะแฮมอยู่นะครับ ก็ใจดีเนาะ แต่มันติดตุ๊ลุงมานิด มันมีญาณหาตุ๊ลุงยองอยู่ เออ เพราะว่าอันเฮาเป๋นปี้น้องกั๋นตังเขื่อนดงฟ้าเดียวกั๋นเนาะ ว่าถ้าในก๋านอู้โวหารในก๋านเทศน์ ตุ๊ลุงยองก็เป๋นเอกครูคนนึ่งเหมือนกั๋น ต๋นนึ่งกั๋นเน่อ โอ้ ขอบคุณค่ะ วัน ว่าไปประชุมคณะสงฆ์ สวดธรรมพญาปาจร สวดขอฝนเตศน์ธรรมกั๋นตี้บนดอยอันจอมแจ้ง วัดดอยจอมแจ้ง วัดเก่าวัดแก่สมัยก่อนนะเนาะ อยู่ตำบลแม่โป่งเนี่ย ตุ๊เจ้าพระสงฆ์องค์ได้หลายต๋นนะ ผู้เปิ้นฟังแล้วก็ว่า ตุ๊ลุงซื้ออินเทอร์เน็ตมากับ ปะโถ ปะโถ เนาะ ไม่ใช่ธรรมดาเนาะ ขออนุญาตก่อนเน่อเนาะ พระครูอภิวัตรมาก่อน ตุ๊เจ้าตี้เปิ้นเป๋นพระครูพระคือนั่นเนาะ มาฟังตุ๊ลุงนะ อ๋อ ขอบคุณหลายๆ เน่อ ตี้เปิ้นฟังกั๋นนะ องค์เก่งๆ อย่างอาจ๋ารย์สมเพชรเนี่ย อาจ๋ารย์สมเพชรวัดไพรบ่อทองเล่นนะ เสียดายไก๋กั๋นเนาะ เดี๋ยวนี้มุ่นเปิ้นมาอู้นะ โต้ บุคลากร เปิ้นตึงฮู้หมดอะ เปิ้นตึงจาง โธ่ เปิ้นความสามารถเปิ้น เรื่องนั้น ลุง ถ้าอู้เรื่องนรกสวรรค์มันไก๋ว่ะ เปิ้นว่า พื้นๆ อย่างพระครูอภิวัตร อย่างตุ๊ลุงเขาเตศน์ตึงวันตึงวันเนี่ย มันเข้าใจ๋ง่ายว่ะ เปิ้นว่า เอ้ยนะ อ๋อ ครับ ถ้าเฮากว่าจะไปฟังอย่างอันนี้ มันก็ต้องพยายามนะ มีเป๋นบางต๋นบางองค์ตี้เปิ้นอู้ บางคนเปิ้นบ่เข้าใจ๋นะอาจ๋ารย์เนาะ แต่ถ้าฟังแล้วมันฟังเข้าใจ๋ง่ายนี่ มันจูงใจ๋อาจ๋ารย์ มันจูงใจ๋คนฟัง เออ แม่นอะ มันเป๋นอย่างอี้นะ อันเรื่องอย่างอื่นเนี่ยมันก็อู้ก็อู้ ต่างคนต่างอู้ ต่างคนต่างเทศน์ ต่างคนต่างของใผของมันนะอาจ๋ารย์เนาะ สไตล์ใผสไตล์มันนะเนาะ เออ น่ะ อรรถรสในก๋านฟัง อย่างเฮาฟังกำยองเนี่ย มัน ภูมิหูภูมิธรรม แปลกใหม่ บ่ใจ้ว่าแปลกใหม่ เออ ทุกอย่าง ทุกอย่างมันเดิมๆ แล้วตี้ไปผ่อป่ากงกลางไอ้กำมันเป๋นไม้อย่างใด มันเป๋น ป่าชายเลนเนี่ย มันกุ้มถ่านก็ได้แหละ แต่ว่ามันก็ เออ ก็น่ามาดูนะ ไม้แข็ง มันจะว่าไม้นอน หาบกำไป หาบกำไปนอนตังสมุทรปราการ สมุทรสาคร บ่เหนือไป ถ้าว่าหัวหินว่าได้ หัวหินก็ประจวบเนาะ เออ เออ เอาไปปู๊นน่ะ เออ มันม่วนเปิดบรรยากาศนะ นั่งรถไปได้ โอ้ บ่หลงอะกะ โอ้ คนอย่างป้อยโลงนี่ เขาติดโควิดแล้ว เขามากำเดียวเนี่ย โอ้ ก็ น้ำขุ่นติ้วแหละ น้ำขุ่นติ้วแหละ เออ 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 แต่เขาก็เป๋นอย่างนั้น ตังนี้ไปก็หอมหายมาแค่นั้น โลกาวุฒินี่นะ ถ้าใผอยากก็ถาม เปิดเอาอันเนอะ ตุ๊ลุง ตี้ตุ๊ลุงเปิดตะกี้นะ ผมจึงบอกคาถามา ถ้าใครได้คาถาหยังมาเปิดนี่ เดี๋ยวพ่อจะเปิดธรรมโลกาวุฒินี่เนาะ กับไจยะสังคหะ หมู่นี้นะ เจ็ดจั๊น แปดจั๊น หมู่เนี่ย ครับ คาถาทั้งนั้นเลยเนาะ เสกน้ำมนต์ก็ได้ ก็เอาพุทธังเครื่องบาดน้ำมนต์นะเนาะ ก็สามารถนะ ก็เสกได้ ขอบคุณลุงตี้ฮับสาย อ้าว ขอบคุณเนอะ ไหว้สาเนอะ วันตี้ 12 ปะกั๋น เจอกั๋น เสาหิน เอาไปเลย สาธุ ฝาย ฝายหิน ฝายหินครับ ฝายหิน ฝายหิน หลวงพ่อมานิตถาวโรนะ สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงเนาะ เจ้า โอ้ แม่รัตนาดอกตะล่อมมาแล้ว เจ้า โทรตั้งแต่เจ๊าแล้ว นั่นน่ะ ติดนี่ละเจ้า เออ ฟังอยู่เนอะ ขอบคุณหลายๆ เนอะ เจ้า อันป่าข่อยใต้เนาะ ป่าข่อย เจ้า ป่าข่อยใต้เจ้า ไปกาดอยู่ก้า เจ้า ฮะ เดี๋ยวไปกาดอยู่เนาะ เจ้า เตรียมตั๋วแล้ว เรียบร้อยแล้ว โอ้ ขอบคุณหลายๆ เนอะ ค่ะ แม่นใค่หมานเนอะ สาธุ สาธุ ไหว้สาเจ้า เจ้า อันนี้ก็แม่แดงเนาะ มาทีมงานของธรรมะคลายเครียด เจริญปอน ครับ กราบไหว้สาครับ โอ้ ป้อบุญธรรม ตาบุญได้ยินอยู่กะ ได้ยินตางเฟซครับ อ๋อ ตางเฟซเนาะ ป้อบุญธรรม ครับ โป่งหนอง อ๋อ ครับ ฟังเจ๊าแล้วเนาะ ครับ ฟังแต่เจ๊าแล้วครับ สังคำฟั่น ครับ ปุดโธ่ อันนี้นี่ ปุนกั๋นนี่ บ่ใจ้ของไก๋นี่เนาะ ข้ามดอย แม่นเนาะ นางแก้ว บ่ใจ้ของไก๋เหรอ เนี่ย มันเป๋นบุญของคืนน่ะเนาะ เฮาอู้ไหนอยู่ไหน เฮาอู้กั๋นเนี่ยเนาะ เนาะ เฮาอู้เปื้อดอยหล่อ ครับ เปื้อ ป้อบุญธรรมอยู่ปู๊นก่อนเนี่ย ได้ยินโทรกั๋นหมดอะ แผวเมืองฝางปู๊นน่ะ เสียงนี่นะ แม่นเนาะ แผวแม่แจ่ม แผวเมืองลี้ปู๊นหมดเนาะ โธ่ เออ นี่กะฟังกั๋นไปแล้วก็โทรกั๋นไปเนี่ย มันเป๋นครอบครัวใหญ่ด้วย อย่างหลวงพ่อมานิตว่าน่ะ ครอบครัวหลวง อยู่ไหนก็ฟังกั๋นได้ 12 ก็มาอยู่ก้า ป้อบุญธรรมอะ เอ๊ะ พอกั๋นเนาะ 12 นี่ถ้าจะบ่ได้ไปเด้อ เออ แม่นเนาะ รอบนี้นะ เป๋นหยัง เป๋นหยัง เออ รอบนี้ ครับ เมื่อก็รอบหน้าแถมมาก็มาตึง เออ สายสัมพันธ์เนาะ เนาะ มันตึงมีเนาะ แม่นเนาะ แม่นเนาะ เออ ขอบคุณป้อบุญธรรมนักๆ เด้อ เออ ครับ โอ้ วันตี้ 11 กั๋นเนาะ ปะกั๋นเนาะ ปากตางเจริญเนาะ เออ แน่นอนก่ะ โอ้ แต่ก่ะ แต่ก่ะ ป๋ายปี๋เนี่ย ป๋ายปี๋เนี่ย อ้าว อันนี้ป้อบุญธรรมเนาะ วันนั้นเปิ้นก็ทำบุญกับตุ๊ลุงตวย ขอบคุณเนาะ ป้อบุญธรรม เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว นมัสก๋านเจ้า จากหลังก๋าน เจริญปอน แม่สาวเจ้า แม่จันสม อัน แต่ว่าก็ไป อัน ตานเตียนเก้าวัดตัง ตังจังหวัดพะเยา โอ้ ดีก่ะ ดีก่ะ เจ้า ไปตวยต้านนะ อาจ๋ารย์ ไปได้ก็เอี้ย ดีแล้ว ไปก็ไป ไปคือหมายความว่าไปยามเฮาเตียวได้ไปปิ้นกะโกะกะนะโมก็อย่างว่าเนาะ เจ้า ไปหลายอยู่ เจ้า อำเภอจุนน่ะ อย่างเปิ้นกะ เออ นั่นกะ ไปภาษีคงคามเนี่ย แล้วภูขวางนี่เกยไปก่อต้าน บ่เกยไปแล ตุ๊ลุง มันได้เข้าเวง บ่เกยไปแหละ อ๋อ ตุ๊ลุง สิงแกงอี้หว่า วัดพระเจ้าหนังดินอี้หว่า บ่เกยไปสักกำเตื้อแลเนาะ เจ้า เออ อันนั้นกะ น้อม ไปได้ก็ดี หาครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนาะ ไปเฝ้าแม่ได้เกิ่งเดือนพอดีอะ เออ แล้วตั้งนี้ไปอันวันตี้หยังก่อ ได้ยินต้านอาจ๋ารย์พระครูใหญ่เขาว่า ก็จะเปิดอันอำเภอแม่จาน แล้วก็แม่สายอะ วันตี้หยังไปพุ้นนะ อ๋อ พุ้นเนาะ เออ น่ะ ได้ฟังดีๆ วันนั้นสะดุ้งตื่นมา มาบ้าน ได้ยินต้านว่าพอดีว่ะ อ้าว เออ กิ๋นตานไป นมัสก๋านนะเจ้า โอ้ ขอบคุณนะแม่จันสมเนาะ สาธุ ก๋ำลังใจ๋นะเจ้า เจ้า เจ้า กิ๋นตานไป แม่จันสมนี่ก็จ้วยเหลือสังคมเป๋น อสม. ตวย เจริญปอน นมัสการครับผม เอามาแล้ว ไหว้สาต้านอาจ๋ารย์นิพนธ์ ดอยสะเก็ด พระธาตุดอยสะเก็ดมาแล้ว เออ ภาษายอง ภาษายองกับภาษาโคราชนี่ก็ภาษาก็เหมือนกัน เหมือนกันนะครับ เออ ครับ โอ้ ถ้าได้ไปโคราชนี่ฟังภาษาโคราชรู้เรื่องเหมือนกันนะ เออ นั่นกะ นั่นกะ มันคล้ายๆ กั๋นนะเนาะ ใช่ ใช่ กินข้าวก็ กินข้าวก็กินเข่าเหมือนกันแหละ กินเข่า เข่า ใช่ครับ ถูก สำเนียงคล้ายๆ กัน วันนี้มีกลอนฝากสักบท เอาเลยครับ นิมนต์เลยครับ พระพุทธองค์ช่วยใครไม่ได้ดอก ได้แต่บอกแนวทางวางไว้ให้ ใช่ เราต้องหมั่นปฏิบัติขัดเกลาไป จึงจะได้พ้นทุกข์สุขสมปอง เอาแค่นี้พอนะครับ โอ้ ได้ใจความดี ขอบคุณครับอาจ๋ารย์ครับเนาะ เอา ครับผม ไหว้สาครับ ครับ โอ้ กราบนมัสการครับผม ไหว้สา ไหว้สา อันนี้อาจ๋ารย์นิพนธ์เนาะ วัดพระธาตุดอยสะเก็ด มาให้กลอน ฝากกลอนด้วย ขอบคุณครับ เจริญปอน ไหว้สาตุ๊ลุง โอ้ มาแล้ว อันนี้ก็พ่อบุญตัน มาฟังเปิ้นตุ๊ลุง ถ้าตั๋วอย่าเอา พุทโธ ติดแล้วเหรอ มาฟังเปิ้นน่ะ ถ้าตั๋วจะกด พุทโธ ยิ่งตายเนี่ย ได้บัดเดียวดู ดีกะ ก่อน มากะ อัน ชัดเจนดีเนาะ ฟังเจ้าละเนาะ ครับ ชัดเจนมีเงินนั่นเนอะ ดีแล้วกะ ครับ ก๋ำลังใจ๋นะท่าน โอ้ เนอะ ขอบคุณป้อบุญตันนักๆ เนอะ ป่าไร่ ไหว้สา เออ สาธุ สาธุ เจดีย์สามยอดเนอะ ป้อบุญตันนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า โอ้ แม่จิรพันธ์กะ เจ้าค่ะ ฟังกันอยู่ โอ้ ขอบคุณเพลงนะ แม่ขจารย์นะ แม่จิรพันธ์ โมป้อ 12 ก็ปะกั๋นแน่นอนเนาะ เอารถบัสมาเด้อ แน่นอนเจ้า แน่นอนเจ้า เออ นั่นกะ โอ้ ใผอยากเข้าจี่ตังอันปุ้นตวยนะ เข้าจี่อันตังดอย ครูบาดอยเนาะ ดอยจอมผอ ตุ๊ลุงดอยจ้ะ เออ ตุ๊ลุงดอยแต่ ตุ๊ลุงแก้วเขาก็ได้ มันตุ๊แก้วธรรมดากั๋น จะตุ๊แก้วมันได้กะ เออ ตุ๊ลุงแสงมณีก็ได้กะ มันติดธรรมโมนดีนะ เจ้า เออ เจ้าตุ๊ลุง โอ้ ขอบคุณหลายๆ เนอะแม่เนอะ ก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุ จ้า เจ้า อันนี้จากปุ้นเนอะ แม่ขจารย์เวียงป่าเป้านะ คุณแม่จิรพันธ์โมป้อ อันนี้ผู้นำบุญเนอะ โยมเนอะ นี่ผู้นำบุญแต๊ๆ เจริญปอน นมัสการค่ะ เจริญพรโยม จากไหน อยู่ดอยน้อยพัฒนา อ๋อ อยู่ดอยน้อยพัฒนา หนองหารสันทรายจ้า อ๋อ ดอยน้อยพัฒนา จ้า ตุ๊ลุง เจริญพร กลับมาปลอดภัยดีแล้วเนาะ เออ เอาบุญมาฝากด้วยเนาะ เออ เอาบุญมาฝากทุกคนอะนะ เออ ทุกคน จ้า ทุกคลื่นด้วย ขอบคุณค่ะ มีคำกลอนนิดนึงนะจ๊ะ เอาเลย อำเภอดอยสะเก็ดเนาะ มีพระพุทธคุ้มโลกา มีพระศาสนาไว้คุ้มใจ มีบุญช่วยหนุนค้ำ มีพระธรรมช่วยหนุนใจ มีพระสงฆ์สอนธรรมให้ มีสุขใจตลอดกาลจ้า โอ้ ได้ใจความดี เออ ขอบคุณเนอะ ขอบคุณนะคะ บุญรักษา จ้า บุญรักษา เจริญพร นมัสการค่ะ สาธุ อ้าว อันนี้ดอยน้อยพัฒนาเนาะ ตำบลหนองหารน่ะ ดอยสะเก็ด ว่าเปิ้นก็มาแล้ว ดอยสะเก็ดอะ มาตานเตนอะ ตานเตน ตี้เนี่ย ตี้วัดพระธาตุดอยน้อย ไหว้สาเจ้า เออ ไอ้แม่อยู่ไหนน่ะแม่ อยู่แม่ตา อยู่แจ้ห่มเจ้า อ๋อ แจ้ห่มมา แม่ตา แม่ตาเจ้า แม่ตา แม่ตาเจ้า แม่ตา หรืออันตะ แม่ตาในเนาะ เจ้า แม่ตาใน ตุ๊ลุง แจ้ห่ม ตั้งลูกตั้งเต้ามาไหว้พระตรงนี้ เออ ดี ถ้าตุ๊ลุงว่าไหว้พระแล้วก็ฟังหลับด้วยก็ได้ เออ ไปปิ้นหยังก็หลับไปของ ได้หลับหลังอ่ะตุ๊ ไปปิ้นหยัง ขนาดตุ๊ลุงเตสน์ธรรมตวยก็อย่าหลับตวยนี่ อย่าหลับในอยู่เนี่ย เออ เตสน์ธรรมตวย ปิ้นเจ้าภาพตวย เอา ตึงหาบ ตึงแบก ตึงก่อน ปิ้นเจ้าภาพตวยอะเนาะ ปิ้นเจ้าภาพ โอ้ ใส่ซาวเดียวก็ได้ก้า มันเจ้าภาพเองนี่เนาะ ขนมยาย อัดขนมยายอะ ใช่เจ้า โอ้ ขอบคุณเนอะแม่เนอะ แม่ตา แม่ตาใน แจ้ห่ม จังหวัดลำปาง วันนั้นไปเจอตี้สบปราบอันนั้น ปุดโต้ ฝุ่นแต๊ฝุ่นว่าเสียดาย สัก 3 กิโล 4 กิโลนี่มันก็หายไปอะ เจริญปอน ไหว้สาตุ๊ลุง เออ อันนี้ป้อบุญธรรมใจ้กะ ใจ้ครับ ฮะ ป้อแฝงแม่แวงครับ โอ้ ปิ้นหนาน ปิ้นหนาน เออ ครับ ปิ้นหนาน โอ้ โอ้ บ่ได้ยินจัดหลายวันแล้ว เออ นั่นกะ เออ เติงหา เออ ก็อันโทรมาหากั๋นพ่องกา เหล่าป่าฝาง ปิ้นหนาน ครับ สวนสนุกนักเรียน เออ เดี๋ยวเปิ้นเปิดแต่นี่เนาะ เออ วันตี้ 1 นี่ก่อนครับ ตุ๊ลุง อ๋อ ดีกะ ครับ ดีแล้ว ดีแล้ว เออกะ ครับ มันก็ นี่ก็หยอดมาหากั๋นพ่องกะ ได้ฮู้ว่าเปิ้นฟังอยู่ ฟังนะจ๊ะ อันนี้ก็ม่วนต๋อนเปิ้นโทรมาเนี่ย ม่วน ใค่เปิ้นได้ยิน ใค่เปิ้นติดได้กู้รอบนั่น แล้วก็มันเตื้อก็มัน เตื้อเปิ้นก็ติดได้เนาะ เพราะว่า 3 ปี๋ก็มาติดเดี๋ยวนี้ก็มีว่ะ มันขึ้นแล้วเนี่ย ครับ เออ ก็อย่างปี้หนานว่านั่นกะเนาะ อันตี้เปิ้นติดมันก็เผาๆ พ่องไง นั่นน่ะครับ เออ อ้าว ขอบคุณปี้หนานนักๆ เด้อ ครับ เนาะ สาธุ สาธุ ครับ อ้าว ตุ๊ลุงก็บ่กีดกั๋นนะ ใผใค่โทรก็โทรมาเนาะ เจริญปอน ไหว้สาเจ้า หลวงโอนนะ เจ้า โอ้ หลวงโอนมาแล้ว แม่โอน เออ ไปตางใดวะเนี่ย วันนี้บ่ได้ไปตางใด ติลังกา เออ ละ โอ้ เจ้า สันขวาง สันขวางเนาะ สันขวาง เออ อัน ฝนตกก่อเนาะ ฝนบ่ตกแล้ววันเนี้ย เออ เนาะ ดี กั๋น ประมาณนี้แดดมันค่ำ อดเอาเน่อ ศีลหน้าก็เข้าพรรษาแล้ว 12 ก็ไปปะกั๋นเน่อ เจ้า เจ้า เอาเหม่งไปตวย อาตมาเขาว่า อัน อาตมาเขา ฮะ ว่าจะไป ตี้ไปดอยน้อยเนี่ย เขาโทรมาบอกคือจังกั๋น เออ นั่นกะเปิ้นเป๊กตู้ โหย ปี้น้องสันหินฟ้าหลังมากั๋นหลายขนาดเลยแหละเนี่ย นั่นน่ะ เขาบอก เออ ไอ้แป้งอะ เขามาบอกอะ โอ้ย ปี้น้องอันมึง อันปู้นน่ะ โตหลาย แล้วก็หมู่เหล่าเป่าเหล่าป๊วยก็มาแถม นั่นน่ะ เฮียจากเมืองลี้ก็มาดู เฮียจากเมืองลี้ เออ นั่นน่ะ หมู่เตี้ยนรถอะมาหมดอะ เพราะว่า ปี้หนานสุรพงษ์นี่เปิ้นเป๋นเจ้าของเต็นท์รถตวย หมู่เต็นท์รถก็มาหลายกะ เจ้า เอา เป๋นหยัง เป๋นหยัง เปิ้นว่าม่วนเนาะ นั่นกะ ไปแอ่วม่วนเนาะ โอ้ ม่วนกะ ปะโต้ น้ำทะเล เออ คนก็นักอย่างปอยหลงอะนี่ คนหลาย ก็เสียท่ามันมาเสียเกียรติมาไหว้โต๊ะเก่าเฮา ตุ๊เจ้าตี้ไหนน่ะ ยกมือไหว้ ตุ๊ว่า เออ ดีอายบ่โต้ ตุ๊เจ้าก็มีสักตุ๊นน่ะ มีกับเฮานั่นน่ะ เข้าไปกับเณร เณรตั๋วใหญ่นะ แล้วก็ โอ้ ก็คุณแต๊คุณว่า เปิ้นมีบัตรคิวเข้า ตุ๊ลุง หลวงพ่อไม่ต้องอะ เข้าไปเลย เข้าไปเลยเนาะ เข้ามาก็บอกว่าแอ่วไป มันเป๋นห้องกระจกนะ เป๋นวิหารแก้ว เหมือนกับวัดอันปทุมสารารามเนี่ยกะ เหมือนกับวัดป่าซางงามเนี่ยกะ เข้าไปแต่ โอ้โห ยกมือไหว้มันก็ไหว้ตั๋ว เปิ้นว่าไหว้ตั๋วเก่ามาอยู่ในแก้วอันนี้ เสียเกียรติเขาด้วย ขอบคุณนะลุงเนอะ บุญรักษาเนอะ เจ้า สาธุ ก๋ำลังใจ๋เนอะ สาธุ เจ้า อ่ะ 12 ประก๋านลุงโอน เจริญปอน สาธุเจ้าตุ๊ลุง อ๋อ แม่เพ็ญนะ เอาว่าไปเลย จ้ะ แม่เพ็ญ เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า มาชัดเจนภาษาตุ๊ลุงเด้อ โอ้ ขอบคุณเนอะ ไหว้ ฮะ เจ้าเก่านะ ตุ๊ลุง เออ ไหว้ นั่นกะ เจ้าเก่า โอ้ เจ้าเก่าหัวเจ้า เออ อย่างพี่บ่า เออ ว่าตุ๊ลุง เพราะว่า เอ้า นี่ตุ๊เจ้าตี้ไหนเนี่ย ยกมือไหว้มันก็ไหว้ตวย กะงอกก็กะงอกหัวตวย โอ้ อันนี้มันกูแล้วนี่ เพราะไหว้ตั๋วเก่าว่า หื้อนั้น ตุ๊ดีอาย เจ้า เจ้า มันเป๋นแก้ว มันเป๋นกระจกอย่างวัดอันปทุมสารารามอะกะ สันปุเลยนะ เออ ไหว้ อันนั้น เจ้า เจ้า เออ ขอบคุณแม่เพ็ญนักๆ เด้อ เจ้า เจ้า เด้อ ฟังชัดเจนด้วย เจ้า เจ้า สาธุ อ้าว สายต่อไป เจริญปอน กราบไหว้สาครับ โอ้ อันนี้ตังใดจ๊ะ บารมีครับ โอ้ ไอ้บารมีวังไชยชิดมาแล้ว โอ้ หายหน้าหายต๋าไปได้ หายไป ฟังตลอดแล้วครับ ฟัง อ๋อ ตุ๊ลุง ดีกะ โอ้ ตุ๊ลุงสบายดีครับ ก็ต๋ามอัตภาพนะกะ อันตุ๊ลุงก็เมตต๋าปาลุงไปอยู่เปียวไปวันๆ นะกะ เออ เปียววัดเปียววาไปอันนี้ วันนี้ก็บ่ได้ไปไหน อยู่กับวัด อยู่วัดนี่กะ เปียววัดเปียววา ฮะ ชัดเจนดีครับ โอ้ ขอบคุณเน้อ ปี้อ้ายเน้อ ครับผม สาธุ สาธุ เออ ปี้น้องตางเมืองฝางมาเฮ็ดสายเดียว หลังกาดแม่สาว เออ ป้อน้อยบุญปันเนาะ อันตังบันทิก็หายแซบเนี่ย แม่มง แม่อำพรเขา แม่สุภาละ อ้ายลื้อหลง เวียงยอง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง มาแล้ว อันนี้สายแม่วางเน้อ แสนพรหม แม่สุทัศน์ เจ้า โอ้โห สายบุญนักเนาะ เออ อันวันนี้ไปไหนกะ วันนี้ไปทำบุญ โอ้ วันนี้ต้องทำบุญ เปิ้นไปโทบุญดู หล่อเตียนพ่องไป อัน เออ ทำนี่กะ เจ้า ก็วัดพ่องนี่กะ เจ้า อันนี้ก็พูกก็ตังคณะสงฆ์ตำบลยางคราม เปิ้นจะมาตานเตน จะได้ถวายก๋านต้อนฮับครูบาอาจ๋ารย์ มาหลายวัด สาธุเน้อตุ๊ลุง ขอบคุณเน้อ แม่สุทัศน์เน้อ เจ้า สาธุ เออ ลืมถามไป 12 ก็ไปเน้อ 12 นะ เอาหอมหัวหลวงไป เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญมี ป้อบุญมี ครับ เจ้าอ้ายบารมี เดี๋ยวนี้ป้อบุญมี เออ ครับ ฟังเจ้าแล้วเนาะ 3 โมงตื่นแล้วท่าน มันตึงอันนี้ มันตึงนอนหลับ ตุ๊ลุงอันน่ะ ปิ้น แต่สะดุ้งตื่นมาก็ปิ้นว่ามืนต๋า โอ้ ลุกมาแล้วเหรอ ก็เลยอัน นั่นล่ะ กลัวมันหลับยาวอะ กลัวมันหลับโหลดอะ เออ มันจะโหลดกันแล้ว มันจะหลับยาว มันจะลืมตื่นน่ะ นอนจูเก้าก้างเนี่ยลุง ครับ ก็อันวันนั้นก็ได้ยินอาจ๋ารย์พระครูเปิ้นไลน์มาเนาะ ผ่อไลน์มา ตุ๊ลุง แตนกำเน้อนะ ชดเชย ชดเชยเวลา วันจันทร์ก็เลยดีใจ๋อะนะ เกมทาว่าเติมว่านี่ มวยแตนเนาะ มวยแตน มวยแตน แต่มันต่างเหมือนต่อยนะกะ ว่าไปต๋ามสไตล์เฮานะเนาะ ถ้าพระครูบอกว่า โอ้ ต่างเหมือนต่อยแล้ว ครับ พูดอะไรว่า โอ้ หังเปิ้นเนี่ย ตุ๊ลุงอยู่ปุ้นก็ฟังเปิ้นนะ ชัดเจนน่ะ ฟังตางแอปอ่องอ้อเนี่ยกะ ชัดเจน มีหลุดหรอ อยู่อัน อยู่พระธาตุดอยน้อยยังมีหลุด อันนั้นฟังมาสุดตา หลุดหรอ ครับ ฟังอาจ๋ารย์พระครู ใผโทรมาฮู้หมดอะ ใผเล่าขวัญฮู้หมดแหละ เออ อาจ๋ารย์นั้น ต้านพระครู แต่ต้านหลวงป้อมานิดนี่ใค่เล่าขวัญกั๋นบอกเน่อ วาลินเน่อ พาดพิง พาดพิง เออ ขอบคุณป้อบุญมีนักๆ เน่อ ป้อบุญมีเน่อ สาธุ สาธุ แต่ปองหลินปองบ่ถือสาเน่อ เจริญปอน นมัสการตุ๊ลุงยองจ้า โอ้ แม่ครูมาแล้ว แม่ครูลาวัลย์ ป้อครูบุญทวี ป้อครูทวี อาจ๋ารย์ทวีเซ่ ตุ๊ลุงยองหายไปหลายวัน ดังกอยเนี่ย แม่ครูเอาข้าวไก่มาหน่อย ฮะ เออ อีกอะ อีกอะ เอาไก่ ไก่อีกอะ แม่ครู ได้ยินแล้ว ได้ยินแล้ว เอาไกลๆ อย่าดังแล้ว จ้ำดังน่ะ เจ้า โอ้ หายไปหลายวัน จะงมหา เออ มันจะเถิงคิวเฮาโล เออ อัน พอดีเปิ้นชดเชยหื้อยะ ถ้าเธอและฉันจะรู้สึกเนี่ยจ้ะ เมืองจีหลง อ๋อ ประสบการณ์ตรงเนี่ย ตกลงไปอัน ไปทัศนาจรเนาะ เออ เออ แม่นน่ะ แม่นน่ะ ไปทัวร์บุญเนาะ โอ้ หูตากว้าง สนุกสนานเนาะ ไปตกลง เออ ไปถ่ายน้ำมันเครื่องหื้อพ่องเนาะ เออ นั่นกะ เฮาก็ไปเปิดหูเปิดต๋าว่าแม่ครูเนาะ เออ เพราะว่าไผฮู้ไวตกเก่าไว้นี่ เออ ก่อนนี้เอาเหมือนกุ้มเลยเปื้อแม่นแต๊ว่า ดังไปทั่วโลก เออ โซเชียลเนี่ย เออ เพราะช่วงนั้นก็มีตุ๊เจ้าตวย มีกะตุ๊ลุงกับอันพระโคงพระใหญ่นั่นกะ อ่ะ ดูตังแอวบ่เนาะ เออ ซุปเปอร์เฮาก็ไปปล่อยไก่ เพราะมันโมน เออ กัน โมนแต๊ๆ เออ ก็ขอบคุณแม่ครูหลายๆ เน่อ เจ้า สาธุ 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 เจ้า ขอบคุณเน่อ ตังแม่ครูลาวัลย์ ปอครูทวีตวยเน่อ แม่ครูเพลินพริษ ทิพย์พฤกษ์เนาะ วันนี้ก็แม่เจียมจิตเขาก็มาเน่อ แม่เจียมจิตเน่อ เปิ้นจะสิกลูกเปิ้นแล้ววันนี้ โอ้ อยู่กั๋นก่ำลังเกยกั๋นก่ำลังโมนเนี่ย แปดตุ๋นจะสิกไปเจ็ด เหลือตุ๋นเดียวอ่ะ วันนี้นะ เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง มาแล้วแม่บุญพิน แม่พรนี่หายแซบเน่อ แม่พรร้องวัวแดงสันกำแพงเจียงใหม่นะ กั้นเอาหั่นน่ะ เปิ้นก็กั๋นเหมือนกั๋นนะ นี่ก็กั๋นเหมือนกั๋นนะ นั่นน่ะ แล้วยกมือไหว้สาธุ โทรไล่กั๋นมา เออ ได้ละ เออ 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 คิดถึงเสียงตุ๊ลุงเหมือนกั๋นลูก เออ พระครู อันอภิวัฒนวิกรมเปิ้นมาเตศน์แตนตุ๊ลุง เปิ้นก็อู้ถ่อมตั๋ว เปิ้นก็อู้ถ่อมตั๋ว โอ้ ภูมิหูภูมิธรรมเปิ้นนัก เออ ตุ๊ลุงนี่ก็สมควรตี้จะมาอันแตนเปิ้นอะ เออ เปิ้นคือแตน เปิ้นถ่อมตั๋วบ่ได้ ขอบคุณเน่อ อ้อ สาธุ โอ้ ตุ๊ลุงก็จะหมดเวลาปอดีนะเนาะ โอ้ ขอบคุณกู้เสงกู้สายเน่อ วันพัดหน้าค่อยปะกั๋นใหม่เนาะ ก็เดี๋ยวตุ๊ลุงก็นำรายการจากลาไปก่อน โอ้ อินดูเปิ้นบุญมาหยุ่นๆ กั๋นเดียวกั๋นเดียว เอาสายสุดท้าย เจริญปอน โหล ติดแล้ว เจริญปอน